इवाई ट्विटर सग मंदा लेने कदा चलवाले पॉलिटिक्स क्वेश्चन ईजी एवरकना तिखलेसन यूट्यूब वीडियो पेटे मन नक्सले भाई इश्यू बाले अंत यू हैव दैट एक्सेस टुडे व्हेन आई वाज ग्रोइंग अप एक्सेस लेकुंडे यूथ के इश्यू उपमचे असल वॉइस इवा वी हैव सोशल मीडिया वी हैव अ लॉट ऑफ एक्सेस अटुवंटी एक्सेस मनम वाडुकोकपोते एमैतदंटे एट्लैते स्लो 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 अप्पुडु ब्रिटिश वाळ्ळु व्यापारं पेर्तोनि मनल्नि क्याप्चर चेसुकुन्नारो इप्पुडु कूडा अदे जरुगुतदि एंदुकंटे वर्ल्ड टुडे डे बिफोर यस्टर्डे और टुमारो विल आल्वेज बी डामिनेटेड बै मनी विल आल्वेज बी डामिनेटेड बै बिजनेस इवाळ गूगल उंदि एंत पेद्द कंपनी गूगल अवुना गूगल इज प्रेजेंट इन एव्री कंट्री नोबडी कैन लिव विदाउट गूगल अन्न परिस्थिति वच्चिंदि अवना का सो अंत पॉपुलर एमएनसी कंपनी इवा व्यापार पेरते मन दच्छी एम गूगल सर्च पड़ते इंक पद अदे अवे इस्ता अंत दर्थमें दे आर् इंफ्लुएंसिंग आवर माइंड अदे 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 सर्च पेर कविता नेक्स्ट पद रोज नैने पड़ता चुकी अवना कदा सो ई एंकरेज यू टू सर्च माय नेम दैट्स अ डिफरेंट स्टोरी बट आ इंफ्लुएंस अन्नदि बिजनेस चेयगलुगुतुंदि टेक्नोलॉजी वच्चिन तर्वात इंका आर्टिफिशियल इंटेलिजेंस वच्चिन तर्वात इंका इंफ्लुएंस अनेदि पेरुगुता उंटुंदि सो मीतो ना रिक्वेस्ट एंटंटे इंकोक चिन्न एग्जांपल चेप्तानु अमेरिका की चाइना की कोट्लाट अवुतुंदि ई मध्य तेलुसा ऐडिया उंदा कोंचेम दे आर् नाट वेरी फ्रेंडली कानी अंत सैन्यम उन्न अमेरिका अन्नी वेपन्स उन्न अमेरिका डायरेक्ट कांबैट चेस्तलेदु चाइना तो अवना कदा एंदुकोसम चेस्तलेरु एंदुकंटे चाइना लो उन्न बिजनेस चाइना नुंडि वच्चेटटुवंटि ऐटम्स अमेरिका की राकपोते मोत्तम अमेरिकन एकनामी आगिपोये परिस्थिति उंदि इयाल अंटे अक्कड डामिनेशन एवरिदि बिजनेस उंदा पॉलिटिक्स उंदा अवना सो आ बिजनेस अनुकुन्न जियोपॉलिटिक्स अर्थं चेसुकोवालि मनं चाइना अमेरिका लो एवर सूपर पावर एदगालने कोट्लाट जरुगुतुंदी कानी डायरेक्ट कांबैट चेसुकोलेकपोतुन्नारु सो रेप कूडा अट्लाने उंटदि फ्यूचर इंडिया मोर देन चाइना पापुलेशन उन्ना कूडा इंडिया की एदैना कंट्री तो इब्बंदि उन्ना कूडा वी कांट डायरेक्टली फाइट इट इज आल सॉफ्टवेयर टुडे इट इज आल इकोनॉमी फाइटिंग टुडे सो मोत्तम सिस्टम मारुतुंदि मीरु ओकसारि आलोचिंचेसि ई सिस्टम मारुतुन्नटुवंटि क्रमंलो हाउ डू वी प्रोटेक्ट अवर कंट्री मनकैते रोल उंडालि कदा रोल उदा उंतमंटर चत सर मन रोल उ इंडिया डेवलपमेंट इंडिया ने कापड़को उमाटमें अंत मन गट्टी चत उ कदा उंटे ना रिक्वेस्ट फस्टर अंदर ना प्रामी चेयर अट्लीस्ट 15 मिनट्स रोज न्यूज पेपर चलवा चलतारा ओनली 15 मिनट्स एक्व ओनली 15 मिनट्स ओकेना एंतमंद प्रामिस चेस्तार अरे रामा सदुड़ मर्चिपोयिन अंदर कदा एंतमंद प्रामिस चेस्तार न्यूज पेपर चदुवुतारु अट्लीस्ट 15 मिनट्स ओके इंट्रेस्टिंग ऐ वांट टू नो वै डू यू डोंट वांट टू रीड न्यूज पेपर लेटर सो ना रिक्वेस्ट एंटंटे मनं रेग्युलर गा अवेयरनेस तो उंटे इंडिया के अयिते फ्रीडम संपादिंचुकुन्नामो कोट्लाडि मन फ्रीडम पोते 1857 लो वी स्टार्टेड फाइटिंग फॉर फ्रीडम बट वी हैड टू फाइट फॉर 100 इयर्स टू गेट इट बैक तेलंगाणा फ्रीडम पोते वी हैड टू फाइट फॉर 60 इयर्स टू गेट द स्टेट सो ना रिक्वेस्ट एंटंटे इप्पुडु फ्रीडम नी लाइफ तीसुकोकंडि दयचेसि मनम एलक्षन्स लो पार्टिसिपेट गामु डेमोक्रसी नी स्ट्रेंथन चेयमु एवडो ओडु गेलुस्तादु वाडेदो डिसिजन तीसुकुंटाडु अनुकुंटे फ्यूचर मीदे कदा रेप पोद्दुन मीके जॉब्स रावाले मीरे बिजनेस लो पेट्टुकोवाले मी लाइफ है उन्दी कदा आई एम 44 इयर्स नादेमो इंको 20 इयर्स अयिते ना लाइफ अयिपोतुंदि कानी यू आर 18 19 20 राइट नाउ यू हैव टू लिव फॉर अनदर 60 इयर्स इप्पुडु मी अंदरिकी भयम उंदा लेदा वातावरणं मारिपोता उंदि एमवुतुंदि गवर्नमेंट्स एं चेस्तुन्नायि अन्न भयम उंदा लेदा मीकु वॉइस उंदा ओपिनियन उंदा एमैना चेयालि गवर्नमेंट्स अनि चेप्तुन्नारा चेप्पलेरु मरि मीरु मात्लाडकपोते मी फ्यूचर की नेनु ओक्कदाने रेस्पॉन्सिबल एट्लैता इंको पॉलिटिशियन रेस्पॉन्सिबल एट्लैताडु ओक्कसारि आलोचिंचंडि इंको रेंडु एग्जांपल्स चेप्तानु मीकु रेंडु कंट्रीस स्विट्जरलैंड अनि ओक चिन्न कंट्री चाला चिन्न कंट्री अक्कड ओक रूल उंदि एंटंटे
ग्रैजुएशन अयिपोयिनटुवंटि प्रति ओक्कलु प्रति इंटि नुंडि ओकरु खच्चितंगा मिलिटरीलो जॉइन अव्वालि ఒకరు ఖచ్చితంగా మిలిటరీలో జాయిన్ అవ్వాలి అది అమ్మాయైనా అబ్బాయైనా స్విట్జర్లాండ్ అక్కడ ఫస్ట్ అమ్మాయిలను జాయినింగ్ అవ్వని చెప్పితే అమ్మాయిలు కొట్లాడి జాయిన్ అయ్యారు మేమెందుకు పోతాం వీళ్ళకి మేము కూడా వస్తామని చెప్పి జాయిన్ అయ్యారు మన ఇండియాలో అట్లాంటి రూల్ ఉందా ఏమడుగుతున్నాం మనం మిలిటరీలోకి రమ్మంటలేం ఒక ఓటే కదా ఏమంటున్నాం అది కూడా కనీస బాధ్యత నాది కాదు నేను ఎందుకు లైన్లో నిలబడాలి నేను ఎందుకు ఓటు వేయాలి అంటే పనికిరాని వాళ్ళు వస్తారు పాలిటిక్స్లో అవునా కదా పని చేయని వాళ్ళు వస్తారు తెలివైన వాళ్ళు వస్తారు నాలెడ్జ్ లేని వాళ్ళు వస్తారు వాళ్ళు తీసుకునే డిసిషన్ కి సఫర్ అయ్యేది మీరే కదా అవునా కాదు ఒక్కసారి ఆలోచించండి సరే అందరు పొలిటీషియన్స్ బాలేరు మాకు ఏ బుద్ధైతలేదు ఓటు అంటే ఇండియా ఎంత ఫ్రీడమ్ ఇచ్చిందంటే మనకు దేర్ ఇస్ ఎన్ ఆప్షన్ కాల్డ్ యాజ్ నోటా నన్ ఆఫ్ ది అబౌ అట్లీస్ట్ పోయి చెప్పండి వి డోంట్ లైక్ ఎనీ ఆఫ్ ది క్యాండిడేట్స్ అని మీరు మాట్లాడకపోతే మీ ఒపీనియన్ చెప్తే ఏమవుతుందంటే సపోజ్ వి డోంట్ వాంట్ టు ఓట్ దిస్ ఎలక్షన్ ఏదో గవర్నమెంట్ వచ్చింది నెక్స్ట్ టైం యూ డోంట్ వోట్ ఏదో గవర్నమెంట్ వస్తుంది గవర్నమెంట్ అయితే పక్కా వస్తుంది కదా ఎవడో కూడా వస్తుంది కానీ వచ్చిన గవర్నమెంట్ స్లో స్లోగా మన సిస్టమ్స్ని డిటీరియరేట్ చేసుకుంటూ మన దేశానికి ఇంట్రెస్ట్లో పనిచేయలేదు అనుకోండి ఏం జరుగుతుంది అంతకుముందు ఎట్లయితే బ్రిటిష్ ఇండియాలో జరిగిందో క్యాప్చర్ అయిందో అట్లనే ఎకనామికల్గా వేరే దేశం మీద డిపెండెంట్ అవుతాం ఇవాళ నిజంగా కూడా చైనా కన్నా పాపులేషన్ ఎక్కువ ఉన్నా మనం కూడా చైనా మీదనే డిపెండెంట్ ఉన్నాం ఆఖరికి పతంగులు ఎగరేసుకునే మాంజా మనం హోలీ ఆడుకునే కలర్స్ దారం సూది ప్లేటు ఎవ్రీథింగ్ ఇస్ ఫ్రమ్ చైనా ఎంత డిపెండెంట్ ఉన్నాం మనం అంటే తప్పు గవర్నమెంట్స్ వస్తే వాళ్ళ డెసిషన్స్ తప్పుంటే రెస్పాన్సిబిలిటీ మనదే ఉంటుంది వేరే వాళ్ళదైతే ఉండదు నేను నా రెస్పాన్సిబిలిటీ చేయను నిన్ను మిలిటరీలో జాయిన్ అవ్వాలంటలేదు ఏమంటున్నాం లైన్లో నిలబడి ఓట్ వేయమంటున్నాం అంతే కదా అది కూడా చేయను అనుకుంటే మాత్రం రేపు పొద్దున రైట్ ఉండదు మనం ఏది అడగడానికి రేపు పొద్దున మనకు అవకాశం కూడా ఉండదు అండ్ ఎన్విరాన్మెంట్ ఎంత చేంజ్ అవుతుంది ఒక ఎగ్జాంపుల్ చెప్తానండి లాస్ట్ 10 ఇయర్స్లో తెలంగాణ గవర్నమెంట్ నుంచి ఒక ఎఫర్ట్ పెట్టినాం ఏంటది ఎవ్రీ ఇయర్ ఇన్ని మొక్కలు నాటాలి మొత్తం టోటల్గా 280 కోట్ల మొక్కలు నాటాలి తెలంగాణకు హరిత అందరు నవ్విండ్రు ఈవేం గవర్నమెంట్ 20 మొక్కలు నాటాలని చెప్తుంది అని కామెడీ చేసి చాలామంది పేపర్లలో కూడా ఫోటోలు వేసి వీళ్ళు ఇట్లా మొక్క పెట్టిపోయిండ్రు అట్లా మేకొచ్చి తినేసిపోయింది అని చాలా జరుగుతాయి అట్లా కాకపోతే ఎంతబడి చేసినాం ఫారెస్ట్లు థికెనింగ్ చేసినాం చెట్లు పెంచినాం ఇప్పుడు నిజామాబాద్ ఎట్లున్నాయి చెట్లు రోడ్ల మీద ఆరుమూరులు ఎట్లున్నాయి బాల్కొండలు ఎట్లున్నాయి మండల్ హెడ్ క్వార్టర్స్లు ఎట్లున్నాయి అండ్ ఐఎమ్ వెరీ ప్రౌడ్లీ టెల్లింగ్ యూ టుడే ఇండియా మొత్తంలో ఏ స్టేట్లో కూడా ఫారెస్ట్ కవర్ ఇంక్రీజ్ కాలే ఎక్సెప్ట్ తెలంగాణ 7.8% ఫారెస్ట్ కవర్ హాజ్ ఇంక్రీజ్డ్ ఇన్ తెలంగాణ సో ఫస్ట్ ఐడియా చెప్పినప్పుడు అందరు నవ్వుతారు ఎగతాలు చేస్తారు కానీ కంటిన్యూస్గా పనిచేసుకుంటా పోతే మాత్రం సక్సెస్ అయితే వస్తుంది గ్యారంటీ సో నా రిక్వెస్ట్ మీతో ఏంటంటే మీకు ఓట్ వేయకపోతే నేను చెప్తున్నా నేను అసలే మంచిదాన్ని కాదు చాలా చాలా చెడ్డదాన్ని నేను మీరు ఓట్ వేయకపోతే అంటే నాకని కాదు ఎవరికో ఒకరికి మీ ఇష్టం వచ్చిన వాళ్ళకి ఏదో పార్టీ మీ ఇష్టం వచ్చిన పార్టీ ఓట్ వేయకపోతే యూ విల్ హ్యావ్ నో రైట్ టు క్వశ్చన్ మీకు మారల్ రైట్ లేదు ఈ రోడ్డు బాగాలేదు మా ఇంటి ముంగట మోరీ బాగాలేదు ఓటేసిన వాళ్ళు అయినా నిలబడి అని అడగొచ్చు మేము అవునా కదా మీ ఇష్టం ఉన్న వాడికి వేసుకో డజంట్ మ్యాటర్ బట్ ప్లీజ్ రియలైజ్ ఇట్ ఈస్ ఎ పవర్ మనం మిలిటరీలో ఉంటే ఎంత పవర్ఫుల్గా ఉంటామో మిలిటరీలో పోయి ఆడ ఇప్పుడు యుద్ధం చేస్తూ ఉన్నారు మన వాళ్ళు ఇండియన్ ఆర్మీ వన్ ఆఫ్ ది వరల్డ్స్ లార్జెస్ట్ ఆర్మీ వాళ్ళు అక్కడ నిలబడి బార్డర్లో యుద్ధం చేస్తున్నారు మనం అంత కష్టపడుతున్నామా చెప్పండి ఒకసారి ఆలోచించండి మన స్టేట్ నుంచి ఎంతమంది ఉన్నారు మిలిటరీలో వాళ్ళు మన వాళ్ళు అక్కడ పోయి చలిలో చేస్తుంటే మనం కనీసం లైన్లో నిలబడి డిఫెండ్ చేయకపోతే మన కంట్రీని ఎందుకోసం మీరు ఒక్కసారి ఆలోచించండి నేను ఒక బాధాకరమైనటువంటి విషయం చెప్తాను మనము చదువుకున్న వాళ్ళం నిజామాబాద్ అర్బన్ ఆర్మూర్ టౌను బోధన్ టౌన్ ఇవన్నీ చదువుకునే వాళ్ళు ఎక్కువ ఉండేది హైదరాబాద్లో కూడా చదువుకున్న వాళ్ళు ఎక్కువ ఉంటారు ఈ చదువుకున్న వాళ్ళంతా ఎంత గొప్ప పని చేసిరంటే పోయినసారి 2018 ఎలక్షన్స్ అయినాయి కదా హైదరాబాద్లో ఓన్లీ 50% ఓటింగ్ అయినంతే ఓన్లీ 50% నిజామాబాద్ అర్బన్లో ఓన్లీ 62% ఓటింగ్ అయింది సో మిగతా వాళ్ళందరూ ఓటింగ్ అంటే ఎలక్షన్ అంటే హాలిడే అనుకొని ఇంట్లో పడుకున్నారనమాట టీవీలు చూస్తున్నారనమాట అండ్ దే హ్యావ్ నో రైట్ టు ఆస్క్ మీ నో విల్ దే హ్యావ్ ఎనీ రైట్ అర్థమవుతుందా నేను చెప్పేది ఇది మనం సీరియస్గా తీసుకోకపోతే ఒక పెద్ద బండరాయి ఉందనుకోండి వాటర్ డ్రిప్ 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 అవుతుంటుంది ఆ రాయి అల్టిమేట్గా పగిలిపోతుంది సో ఇఫ్ యూ లూజ్ యువర్ ఓటింగ్ రైట్
स्लो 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 सिस्टम्स पाड़ता उठाई मन वाटी केयरफुल दीची पटकते ఏదైతే ఫ్రీడమ్ వచ్చిందో మనకు అది ఒకసారి లూజ్ అయ్యేటటువంటి అవకాశం ఉంటది ఇవాల అమెరికా అంత గొప్ప దేశం సూపర్ పవర్ ఇన్ ద వరల్డ్ దమ్ము లేదు చైనాతో డైరెక్ట్గా కొట్లాడడానికి ఎందుకంటే వాడు సప్లై ఆపేసిండు అనుకో అయిపోతది అమెరికన్ ఎకానమీ అంత పడిపోతది జాబ్స్ పోతాయి ఆగమం మరి ఇండియాకి అటువంటి పరిస్థితి రావాలా మనం మ్యానుఫ్యాక్చరింగ్ పెంచుకోవాలి కదా మనం ఇక్కడ పనులు చేసుకోవాలి కదా మీలాంటి వాళ్ళందరూ పెద్ద పెద్ద బిజినెస్లు పెట్టుకోవద్దా మీలాంటి వాళ్ళే ఒకరో వాట్సాప్ గూగుల్ క్రియేట్ చేయలేమా अभी चेयालंटे डेवलप कावालंटे चदुवुकुन्नोल्लनु मंची पालसीस चेसेटोल्लनु अट्लीस्ट मीकु अनिपिंचिनोल्लनु नलुगुरु निलबड़ते अरे वीडैते कोद्दिगा मंची आलोचन चेस्तारा अनेटोल्लनु मीरु एलेक्ट चेसुकोकपोते वेस्ट आफ् डेमोक्रसी कदा फ्रीडम नि मनं कोल्पोतुन्नट्टे कदा ओक्कसारि आलोचिंचंडि एलक्षन रोजु एव्वर लीडर्स नि पक्कन पेट्टि मिलिटरीलो चलिलो अक्कड निलबडि डिफेंड चेस्तुन्न सोल्जर्स नि ओकसारि गुर्तु तेच्चुकोंडि వాళ్ళు ఎంత కష్టపడి పాపం చేస్తున్నారు వాళ్ళకు ఉద్యోగం దొరకదారా చేసుకోవచ్చు బోల్డన్ ఉద్యోగాలు ఉంటాయి వాళ్ళు ఎందుకు అక్కడ పోతున్నారు అట్లాంటి కొంతమంది ఒక 20 లక్షల మంది ఇన్ని వందల కోట్ల మందిని డిఫెండ్ చేస్తున్నారు అంటే వాళ్ళు ఎంత త్యాగం చేస్తున్నారు మనం ఒక్క లైన్లో నిలబడి ఓట్లేలేమా ఒక్కసారి దయచేసి ఆలోచన చేయండి ఆల్ మెట్రోస్ ఢిల్లీ 56% పోలింగ్ ముంబై 50% పోలింగ్ అహ్మదాబాద్ 68% పోలింగ్ అదే మీరు గ్రామాలలో తీసుకుంటే 88% 92% 95% పోలింగ్ అయినటువంటి గ్రామాలు కూడా ఉంటాయి చాలా మంది పెద్దవాళ్ళు అంటే అబౌ 80 ఇయర్స్ అబౌ 75 ఇయర్స్ ఉన్నోళ్ళతో మాట్లాడితే ఏమంటారు తెలుసా మీకు రూడ్ అనిపించొచ్చు బాధ అనిపించొచ్చు ఓట్ వేస్తావా అంటే ఇక ఓట్ అయిపోతే నేను ఉన్న కిందికి లెక్క కాదు కదా అంటారు వాళ్ళు డైరెక్ట్ స్ట్రైట్ ఫార్వర్డ్ ఓట్ ఇస్ మై ఐడెంటిటీ మై కంట్రీ హస్ గివెన్ దిస్ రైట్ నేను ఓట్ అయిపోతే నేను ఉన్నట్టు కాదు కదా అని అంటారు వాళ్ళే చెప్తారు మనకు सो मीर आलोची रोल एमुंडसम मूड गंटल कष्टपड़दा वा डेफिनेट आलोच को प्रॉब्लम उन्दे प्रती सिम पॉलिटिशियन विलन उठा प्रती सिम लोली वीडिटू वैसी अव मरी नवे नवे क्वेश्चन नैने तपना गेट आईन आस् अंत मुद्दे कप्शन इपड़ी कदा सोशल मीडिया अड़कें ఒకరు అడిగితే ఏమని ఇబ్బంది ఇద్దరు అడిగితే ఇబ్బంది 1000 మంది మీరు ఆర్గనైజ్ అయ్యి అడిగిరు అనుకో ఆన్సర్ చేయకుండా ఉంటారు ఎవరైనా పొలిటిషియన్స్ ఆ యూనిటీ ఎందుకు వస్తలేదు మనకన్నది ఒక్కసారి ప్లీజ్ ఆలోచించండి నా రిక్వెస్ట్ ఏందంటే ఎలక్షన్ అంటే అల్కగా తీసుకుంటే లాస్ అల్టిమేట్ గా మనకే అవుతది ఫ్యూచర్ కే లాస్ అవుతది మన ఫ్యూచర్ కే లాస్ అవుతది మీరు ఓటేసి ఇంకో 10 మంది తోని ఓటేపియండి అన్నది మెయిన్ రిక్వెస్ట్ ఈ రోజు రెండో రిక్వెస్ట్ ఏందంటే దయచేసి ఆన్లైన్ ని యూస్ చేసుకోండి ప్లాట్‌ఫామ్స్ ని క్వశ్చన్ చేయండి అడగండి ఓకే ఓట అడుగుతున్నావు నువ్వు ఎమ్మెల్యే ఉన్నారు అనుకో ఇక్కడ మన అర్బన్ ఎమ్మెల్యే గణేష్ గుప్తా ఉన్నారు మీ గల్లీలో ఏదైనా పని గాలేదు ఆయన ట్యాగ్ చేయండి ఆన్లైన్ లో పెట్టండి వై షుడ్ ఐ ఓట్ ఫర్ యు సర్ యు డిడ్ నాట్ వర్క్ హియర్ రేపొద్దు నా ఎలక్షన్ వస్తది ఎంపీ ఎలక్షన్ అప్పుడు నన్ను అడగండి వై షుడ్ ఐ ఓట్ ఫర్ యు యు డిడ్ నాట్ డు దిస్ వర్క్ యు ప్రామిస్డ్ ఇట్ సో మాకు కూడా అకౌంటబిలిటీ ఉంటది కదా అడిగేటోళ్ళు లేకపోతే చేష్టోళ్ళే నడుస్తూ ఉంటారు అడగకుండా పట్టించుకోకుండా మనం పక్కకి వెళ్ళిపోతే తప్పు చేష్టోళ్ళే నడుస్తుంటారు అది మన చేతిలో ఉంది అలా రైట్ అడుగుదామా వద్దా అండ్ ఐ'm టెల్లింగ్ యు ఐ విల్ ఆన్సర్ యువర్ ఎవరీ క్వశ్చన్ ట్విట్టర్ అయినా సరే ఇన్స్టాగ్రామ్ అయినా సరే ఐ'm వెరీ వెరీ బోల్డ్ ఐ కెన్ ఫేస్ ఎనీ క్వశ్చన్ కాబట్టి ఐ విల్ డెఫినెట్లీ ఆస్క్ రెండోది చాలా మంది యూత్ కి ప్రాబ్లం ఏముంది ఒక్కసారి ఎలక్షన్స్ అయిపోతే వీళ్ళంతా బాగా కరప్ట్ అవుతారు వీళ్ళు ఫుల్ పైసలు సంపాదించుకుంటారు ఇవన్నీ కూడా ఎక్కువ మూవీస్ క్రియేట్ చేశారు ఇంకోటి ఏం లేదు ఒక చిన్న ఎగ్జాంపుల్ చెప్తా నేను మీకు ఇవాల ఎలక్షన్స్ కాబట్టి చిన్న ఎగ్జాంపుల్ ఇప్పుడు జరుగుతునే రాహుల్ గాంధీ ఇస్ క్రిటిసైజింగ్ కేసీఆర్ ఏమంటున్నాడు యు ఆర్ కరప్ట్ కాళేశ్వరం ప్రాజెక్ట్ లో 1 లక్ష క్రోర్స్ కరప్షన్ అంటు నేను 100 సార్లు చెప్పినా రాహుల్ గాంధీకి ఆ మొత్తం ప్రాజెక్ట్ కాస్ట్ 80,000 క్రోర్స్ ప్రాజెక్ట్ టోటల్ కాస్ట్ 80,000 క్రోర్స్ అందులో 1 లక్ష క్రోర్ కరప్షన్ ఎట్లా పాసిబిలిటీ అయితే తలకై ఉండాలి కదా మనం ఆలోచించాలి నేను ఏమంటున్నా అంటే థింక్ ఈవెన్ కేసీఆర్ చెప్పింది కూడా థింక్ చేయండి ఈవెన్ కవిత చెప్పింది కూడా థింక్ చేయండి నోబడీ ఇస్ బియాండ్ మిస్టేక్స్ కదా అందరం హ్యూమన్ బీయింగ్స్ కదా అది థింక్ చేయకుండా మీరు ఒక 2 నిమిషాలు టైం స్పెండ్ చేయకుండా నేను ఏదో మారిపోవాలి మా ఊరు బాగుండాలి మా ఇంట్లో మా అమ్మకి పెన్షన్ వస్తలేదు మా నాన్నకి ఏదో స్కీమ్ రావాలి వస్తలేదు అని అంటే ఎందుకోసం వస్తుంది ఎందుకు ఇవ్వాలి చెప్పండి మీరు ఓటే చెప్పొద్దు మీకు స్కీమ్ ఎందుకు
అవునా కదా ఉంటే అడవచ్చు కదా నేను కూడా పొలిటీషియన్ అడుగుతలేను ఎందుకంటే ఇది డెమోక్రసీ కాబట్టి మెజారిటీ పీపుల్ ఓటేస్తే ఆ గవర్నమెంట్ సెలక్షన్ అయితే గవర్నమెంట్ సెలెక్ట్ అయితే కానీ పని మాత్రం అందరి కోసం చేయాలి ఆ పని జరుగుతుంది సో జస్ట్ డోంట్ గెట్ క్యారీడ్ అవే బై స్వీపింగ్ అలిగేషన్స్ సినిమాలలో ఏదో వాళ్ళు సపట్లు కొట్టించుకోవాలో రెండు టికెట్లు అమ్మాలని చాలా బ్యాడ్ మౌత్ చేస్తారు పోలీస్ వాళ్ళని చాలా బ్యాడ్గా చూపిస్తారు పొలిటీషియన్స్ని బ్యాడ్గా చూపిస్తారు నిజంగా ఆలోచించండి మీలో 100 మంది ఉంటే ఎంతమందికి బ్యాడ్ ఎక్స్పీరియన్స్ ఉంది పొలిటీషియన్స్ తో అట్లా ఆలోచిస్తే చాలా తక్కువ మంది ఉంటారు ఒక్కరో ఇద్దరికో కూడా ఉండదు ఎంతమందికి బ్యాడ్ ఎక్స్పీరియన్స్ ఉంది పోలీస్ తో హార్డ్లీ ఒక్కరో ఇద్దరికో కూడా ఉండదు కానీ మొత్తం వ్యవస్థను బద్నాం చేసుకుంటా పోతే మనల్ని మనమే బద్నాం చేసుకుంటా పోతే ఏం లాభం అయితే ఎవరికి లాభం అయితే సో మై ఓన్లీ సిన్సియర్ రిక్వెస్ట్ టు యు గివ్ సమ్ టైం ఎవ్రీ డే మనకు ఫుడ్ ఎంత ఇంపార్టెంటో షెల్టర్ ఎంత ఇంపార్టెంటో ఫ్యామిలీ ఎంత ఇంపార్టెంటో ఫ్రీడమ్ కూడా అంతే ఇంపార్టెంట్ మేము ఓట్లేయం యు విల్ లూజ్ యువర్ ఫ్రీడమ్ వన్ డే అంటే నీ అండ్ ఇట్ ఈస్ నాట్ ఎ జోక్ డైరెక్ట్ ఎగ్జాంపుల్ సూపర్ పవర్ లైక్ అమెరికా కెన్ నాట్ అఫోర్డ్ టు గో టు బ్యాటిల్ విత్ చైనా టుడే బికాస్ దే ఆర్ ఎకనామికలీ డిపెండెంట్ ఆన్ ఈచ్ అదర్ ఇండియా ఆర్ ద వరల్డ్ ఈజ్ మూవింగ్ టువర్డ్స్ దట్ అటువంటి సందర్భంలో మన డెమోక్రసీ ఎంత స్ట్రాంగ్ ఉంటే మన కంట్రీ అంత స్ట్రాంగ్గా డిఫెండ్ చేసుకోగలదు మన డెమోక్రసీ ఎంత బలంగా ఉంటే పార్టిసిపేషన్ అంత బలంగా ఉంటే అంత స్ట్రాంగ్గా కంట్రీని డిఫెండ్ చేసుకోగలుగుతాం నేను నా కంట్రీ నిర్మాణంలో ఉండను కానీ నా కంట్రీ మాత్రం అన్ని చేయాలి నై చెల్తా చప్పట్లు కొట్టడానికి రెండు చేతులు కావాలి మీరు గట్టిగా ఓటేస్తే మంచి గవర్నమెంట్స్ వస్తే మంచి పనులు జరుగుతాయి ఉన్న వాళ్ళలో బెస్ట్ ఉన్న వాళ్ళలో బెస్ట్ ఐఎమ్ నాట్ సేయింగ్ యూ ఓట్ ఫర్ మీ యూ ఓట్ ఫర్ ఎనీబడి ఓన్లీ టూ ప్రామిసెస్ ఐ వాంట్ స్పెండ్ 15 డేస్ 15 మినిట్స్ ఫర్ యువర్ కంట్రీ అండ్ ఫర్ యువర్ స్టేట్ ఎవ్రీడే ఆన్లైనే చదవండి ఏదో చదవండి న్యూస్ చదవండి ఏం జరుగుతుందో దయచేసి తెలుసుకోండి ఇఫ్ యూ హ్యావ్ ఎ క్వశ్చన్ ఇమీడియట్గా ట్యాగ్ చేయండి ఎవరితో క్వశ్చన్ ఉంటే వాళ్ళకు డోంట్ షై అవే ఫ్రమ్ ఆస్కింగ్ క్వశ్చన్స్ ఎంత మీరు పార్టిసిపేట్ అయితే అంత డెమోక్రసీ థ్రైవ్ అవుతుంది అంత మంచిగా డెవలప్మెంట్ అవుతుంది పెట్టండి అక్క నాకు పని కాలేదు నేను చేస్తా కదా వెంట పడతాను లేదు ఇంకో పొలిటీషియన్ మేక్ హిమ్ రెస్పాన్సిబుల్ ఇంకా బోల్డ్ అని అపవాదులు వస్తూ ఉంటాయి వీళ్ళంటే గూండాలు రౌడీలు ఇట్లాంటి బోల్డ్ అని చెప్తుంటారు కానీ ఎవరైనా చూసిండ్రా ఎవరికైనా పర్సనల్ ఎక్స్పీరియన్స్ ఉందా ఒక్కసారి ఆలోచన చేయండి అన్నిటికన్నా ముఖ్యంగా విమెన్ వీ హ్యావ్ ఎ లాట్ ఆఫ్ పేషెన్స్ వీ హ్యావ్ ఎ లాట్ ఆఫ్ స్ట్రెంగ్త్ వీ హ్యావ్ ఎ లాట్ ఆఫ్ పవర్ సో మిమ్మల్ని నేను పర్టికులర్గా ఓన్లీ గర్ల్స్ని కలవాలనుకున్నది ఎందుకంటే మనం ఆలోచించినంత బాయ్స్కి బ్రెయిన్ ఉండదు మనం ఏదో అనుకుంటాం కానీ అంత ఆలోచించారు కాబట్టి నా రిక్వెస్ట్ అంతే కదరా నిజమే కదా మనం ఎంత బాధ్యతగా ఆలోచిస్తామో వాళ్ళు అంత ఆలోచించరు కాబట్టి మీరు ఆలోచించరు యూ థింక్ అబౌట్ ద కంట్రీ యూ థింక్ అబౌట్ ద నేషన్ యూ థింక్ అబౌట్ ద స్టేట్ యూ థింక్ అబౌట్ యువర్ విలేజ్ యూ థింక్ అబౌట్ యువర్ లొకాలిటీ అండ్ క్వశ్చన్ అస్ ఐఎమ్ ఓపెన్లీ టెలింగ్ యూ ప్రశ్నించడం అన్నది మన బ్లడ్లో ఉంది తెలంగాణ బ్లడ్లో ఇప్పుడు కాదు 150 ఇయర్స్ నుంచి ప్రతి ఒక్కరిని ప్రశ్నించినాం మనం అది మన బ్లడ్లో ఉంది అది మర్చిపోతే మనం పపులం అయిపోతాము అట్లా మర్చిపోవద్దు కీప్ ఫైటింగ్ నో సీరియస్లీ ఎంసే క్వశ్చన్ చేయకపోతే ఏది రాదు ఇంట్లో కూడా అమ్మను కూడా అడగకపోతే అన్నం పెట్టదు అంటారు అవునా కాదు మీరు చెప్పకపోతే అట్లే ఉంటుంది రజనీకాంత్ అన్న ఫీల్ అవుతాడేమో కానీ కాకతీయాలో కూడా ప్రాబ్లమ్స్ ఉంటే క్వశ్చన్ చేయండి కానీ యూనిటీతో క్వశ్చన్ చేయండి యూనిటీతో క్వశ్చన్ చేయండి ఒక్కరు ఇద్దరు అడగద్దు ఎప్పుడైనా సమూహంలో శక్తి ఉంటుంది ఇవన్నీ 5 కలిస్తే పిడికిలవుతుంది పంచ అదిరిపోతుంది కాబట్టి సమూహంలో శక్తి ఉంటుంది దయచేసి సో కలిసి క్వశ్చన్ చేయండి అండ్ డోంట్ ఫియర్ ఎనీబడి ఐమ్ టెలింగ్ యూ సోషల్ మీడియా ఇస్ ఎ గుడ్ ఈక్వలైజర్ జస్ట్ కీప్ క్వశ్చనింగ్ దట్ ఈస్ మోస్ట్ ఇంపార్టెంట్ థింగ్ సో ఐ వాంట్ 2 ప్రామిసెస్ ఫ్రమ్ యూ టుడే 1 విల్ యూ రీడ్ న్యూస్ పేపర్స్ హౌ మెనీ షో ఆఫ్ హ్యాండ్స్ ఓ ఐ లైక్ ఇట్ ఇట్ చేంజ్ ఫ్రమ్ బిగినింగ్ టు నౌ ప్లీజ్ రీడ్ న్యూస్ ఓకే 2 హౌ మెనీ విల్ గో అండ్ ఓట్ ఐఎమ్ ఓటింగ్ ఫర్ షూర్ ఇస్ ఎవ్రీబడి ఓటింగ్ పక్కనా మాట తప్పరు కదా నేను అసలే మంచిదాన్ని కాదు ముందే చెప్తున్నా థ్యాంక్ యూ అండ్ ఐఎమ్ రియల్లీ ఓపెన్ ఫర్ ఎనీ క్వశ్చన్స్ వీళ్ళు మీకు మొదలు ఏమైనా క్వశ్చన్స్ ఇచ్చి ఉంటారు అవి అడగాల వద్దా మీరు డిసైడ్ చేసుకోండి మీ ఇష్టం ఉన్న క్వశ్చన్ అడగండి ఐ విల్ ఆన్సర్ ఓకే థ్యాంక్ యూ జై తెలంగాణ జై తెలంగాణ ఇప్పుడు మీటర్ గ్రిడ్లో క్వశ్చన్ అవర్ ఉంటుంది దయచేసి ఎవరు క్వశ్చన్ అడుగుదామనుకుంటున్నారు దయచేసి చేయండి లేదా లేచి నిల్చోండి ప్లీజ్ ఫస్ట్ క్వశ్చన్
Good afternoon, ma'am. My name is Sucharita. Madam, రాజకీయాల్లో రావాలనుకునే ఈ జనరేషన్ యువతకు మహిళలకు మీరు ఇచ్చే సందేశం ఏమిటి? ఒకటే, రాజకీయాలు ఈజీ కాదు. అందరు చాలా ఈజీ, ఇట్లా రాగానే ఇట్లా ఇట్లా అంటే గెలుస్తారు అనుకుంటారు. ఎవరు గెలవరు. యు హ్యావ్ టు స్వెట్, యు హ్యావ్ టు వర్క్, యు హ్యావ్ టు అండర్స్టాండ్ ఎవ్రీథింగ్ పాలసీ మేకింగ్ దగ్గర నుంచి, ఫ్యామిలీస్ కండిషన్స్ దగ్గర నుండి, గ్రామాల్లో కండిషన్స్ దగ్గర నుంచి అవన్నీ కూర్చోబెట్ట, అవన్నీ వర్క్ చేసినాక ఇట్లా ఇట్లా అంటే అందరూ సంతోషపడతారు. బట్ ఉట్టిగా అయితే ఎవరు సంతోషపడరు. హార్డ్ వర్క్ అయితే చాలా ఇంపార్టెంట్. ఒకటి, రెండు, ఫస్ట్ క్లియర్గా ఆలోచించుకోండి, ఆలోచించుకొని రెండు పాలిటిక్స్. నేను వెన్ ఐ వాంటెడ్ టు కమ్ ఇన్ టు తెలంగాణ మూమెంట్, ఐ లిటరలీ సాట్ విత్ మై హస్బెండ్ ఫర్ 3 మంత్స్. సో బికాస్ వీ ఆల్రెడీ హ్యాడ్ 2 కిడ్స్, ఐ హ్యాడ్ టు సీ నేను ఒకవేళ లేకపోతే ఎట్లా, పిల్లలకి టైం ఎట్లా ఇవ్వాలి, వాళ్ళ ఎడ్యుకేషన్ డిస్టర్బ్ కావద్దు. పాలిటిక్స్లోకి పోతే 100 అలిగేషన్స్ వస్తాయి, ఎస్పెషలీ ఫర్ ఉమెన్ రకరకాలుగా మాట్లాడతారు. మరి అలిగేషన్స్ వచ్చినప్పుడు మీరు నేను ఎట్లా సాల్వ్ చేసుకోవాలి. సో వితౌట్ డెసిషన్, వితౌట్ డెలిబరేటింగ్, అంటే కూర్చొని ఫ్యామిలీతోని అందరితోని ఆలోచించకుండా డెసిషన్ తీసుకోవద్దు. డెసిషన్ తీసుకొని బయటకు వచ్చినాక మాత్రం ఏ వచ్చినా తగ్గేదేలే, అంతేనా? అది ఇంపార్టెంట్. డెసిషన్ తీసుకునేటప్పుడు మాత్రం గట్టిగా ఆలోచించుకోండి. ఎస్పెషలీ ఫర్ ఉమెన్ మై సిన్సియర్ రికమెండేషన్, ఫ్యామిలీ సపోర్ట్ లేకుండా పాలిటిక్స్లోకి రావద్దు. ఎందుకంటే ఇంట్లోల్లి బయటలోల్లి తట్టుకోలేదు. సో ఇంట్లోనే పీస్ ఉండాలి, సపోర్ట్ ఉండాలి. బయట జాబ్లలోల్లి ఉంటుంది మనకి ఎట్లా, చాలా స్ట్రెస్ఫుల్ ఉంటుంది. ఇప్పుడు సి, నేను ఐఎమ్ హియర్ ఇన్ ద లాస్ట్ 10 డేస్ ఇక్కడే ఉంటున్నా నిజామాబాద్. అక్కడ మా కొడుకు ఎగ్జామ్స్ ఉన్నాయి, అక్కడికి రోజు పోతున్న ఎగ్జామ్ ఎట్లా, టెన్షన్ పడకు, అది ఇది చాలా టెన్షన్ అవుతుంది కదా ఎగ్జామ్ అంటే పిల్లలకి. సో ఇఫ్ ఐఎమ్ దేర్ ఐ కెన్ టెల్ దెమ్. బట్ ఇప్పుడు రోజు పోతున్న ఫోన్లు, ఫేస్ టైమ్లు అట్లా నడుస్తున్నాయి. సో వెరీ స్ట్రెస్ఫుల్ జాబ్. పాలిటిక్స్ ఈజ్ నాట్ ఈజీ బట్ వెరీ పవర్ఫుల్ జాబ్. If you win in politics, your one signature can change lakhs of lives. Your one decision can influence crores of people. So very powerful job. You should aspire to be a politician. But okkate entante intlo peace undali, intlo vallandar support undali, daniki maname paatra poshinchali. Uttiga support cheyar andaru vachi, manam kuda vallaku support chesthe vallu manaku support chestaru. So aa relation intlo unte matram పాలిటిక్స్ ఈజ్ వెరీ గుడ్ ఫర్ విమెన్. కానీ వచ్చినాక మళ్ళీ వెనక్కి పోకండి, చాలా ఇంపార్టెంట్. అది గట్టిగా ఉండాలి, ఏదైతే అదైతే చూసుకున్నాం అనుకొని ఉండాలన్నారు. ఓకేనా? థ్యాంక్ యూ. ఎనీ మోర్? నెక్స్ట్ తల్లి. కానీ గుడ్ ఆఫ్టర్నూన్ మ్యామ్. మ్యామ్, మై గవర్నమెంట్ జాబ్సే కాకుండా ప్రైవేట్ సెక్టార్లో జాబ్స్ కోసం స్టేట్ గవర్నమెంట్ ఏమేమి స్టెప్స్ తీసుకుంటుంది? గవర్నమెంట్ జాబ్స్ ఇన్ఫ్యాక్ట్ కంట్రీ వైడ్ మన స్టేట్లో ఎక్కువ ఇవ్వగలిగినాం. అరౌండ్ 2,32,000 ఇప్పటికే అనౌన్స్ చేశాం స్టేట్ గవర్నమెంట్ జాబ్స్. కొన్ని ఎగ్జామ్స్ అవుతున్నాయి, కొన్ని పోస్ట్పోన్ అవుతున్నాయి, చాలామంది టెన్షన్ పడుతున్నారు, అది ఒక ఇష్యూ ఉంది. బట్ అదర్ దెన్ దాట్ మనము కూర్చోం పాలసీ, టీఎస్ఐ పాస్ అని ఒక పాలసీ చేసి దాంతో ఈవెన్ యూఎస్లో కూడా అట్లాంటి పాలసీ లేదు. ఇట్స్ అ గ్రేట్ పాలసీ, అ వెరీ ఓపెన్ ఎండెడ్ పాలసీ. సో బిజినెస్ మెన్ని సపోర్ట్ చేసేటటువంటి పాలసీ. కాబట్టి ఇప్పటికే ఆల్మోస్ట్ ఒక 22,000 బిగ్ కంపెనీస్ వచ్చినాయి మనకు. దాంతో డైరెక్ట్ ఎంప్లాయ్మెంట్ మనం వచ్చి స్టార్ట్ అయిపోయినాయి, ఎంఓయూస్ కాదు, కంపెనీ స్టార్ట్ అయింది. సో 30 లాక్ యంగ్స్టర్స్కి డైరెక్ట్ ఎంప్లాయ్మెంట్ ఇవ్వగలిగినాం. ఇండైరెక్ట్ ఆల్మోస్ట్ ఇంకో 30 లాక్స్ ఉంటుంది, దాని మీద డిపెండెంట్ ఉంటుంది కాబట్టి. బట్ డైరెక్ట్లీ అరౌండ్ 30 లాక్ ఎంప్లాయీస్ వీ కుడ్ డూ ఇట్ ఫ్రమ్ ప్రైవేట్ సెక్టర్. గవర్నమెంట్ సెక్టర్ నుంచి 2,32,000 జాబ్స్ ఇవ్వగలిగాం. థ్యాంక్ యూ. నెక్స్ట్ క్వశ్చన్ అమ్మా. గుడ్ ఆఫ్టర్నూన్ మ్యామ్. మై నేమ్ ఈస్ వైష్ణవి. దిస్ ఇస్ ద ఫస్ట్ టైమ్ ఐఎమ్ గోయింగ్ టు వోట్ అండ్ మై క్వశ్చన్ ఈస్ జాబ్సే కాకుండా లైక్ సెల్ఫ్ ఎంప్లాయ్మెంట్తో లైక్ స్టార్టప్ కంపెనీసే కావచ్చు లేదంటే ఏదైనా బిజినెస్తో ఎంప్లాయ్మెంట్ క్రియేట్ చేయాలనుకున్న యువతకి గవర్నమెంట్ ఏ రకంగా హెల్ప్ చేస్తుంది? స్టార్టప్స్లో అంటే టెక్నాలజీ స్టార్టప్స్ కాకుండా మ్యానుఫ్యాక్చరింగ్ స్టార్టప్స్ అయినా కూడా మనం 2 మంచి ప్రోగ్రామ్స్ పెట్టుకున్నాం. స్టార్టప్స్కి సెపరేట్ ఫండ్ పెట్టి టీ హబ్ అని ఒకటి పెట్టినాం. దానిలో ఐటీ రిలేటెడ్ అట్లానే టీ వర్క్స్ అని ఒకటి పెట్టినాం. దాంట్లో ఏంటంటే సపోజ్ ఇఫ్ యూ వాంట్ టు టుమారో
put up a company which will make plates, for example. So meer munde T-works kelli akada prototype oka plate tayar chesi aa design meer anukunnad anukunnattu vachinda meer anukunna cost ku vachinda endukante meer raw material cost meeku baita produce chese cost meer amme cost match kavali kada lekapothe business lo labham raadu kada so adi danni prototype trial cheyadaniki T-works ani inkoti pettinam adi kuda government led so you can just go in to T-hub with an idea sit there develop it idea develop ayinaka ippudu IT hub lo kuda ante चाला तक्कु कास्ट अटे ओक सीट की 1500 रूपीस टू 3500 रूपीस पर मंथ उंटदी कास्ट अंते इप्पुडु सपोज मीरु प्रोजेक्ट चेयालनुकोंडी मुग्गुर कलिसि अक्कड प्लेस बुक चेसुकोवच्चु मन आईटी हब लो कूडा चेसुकोनि आ प्रोजेक्ट ऐडिया डेवलप चेसुकोवच्चु डेवलप चेसे क्रमंलो इदिनि मोत्तं प्रोजेक्ट नि स्टार्टिंग टू एंड वर्क एग्जिक्यूट चेयालंटे एंत इन्वेस्ट्मेंट अवसरं अवुतदी मार्केटिंग एंत कास्ट अवुतदी अवन्नी कूडा मीकु गवर्नमेंट नुंचि हैंड होल्डिंग उंटदी अल्टिमेट गा वेन यू हैव टू सेल योर प्रोडक्ट एट्ला सेल चेयोच्चु मार्केटिंग एट्ला चेयोच्चु एंत प्राइस पेट्टि आ प्रोडक्ट अम्मुड अवुतदी ए डिस्ट्रिक्ट्स लो ए कंट्रीस लो डिमांड उंदी इवन्नी कूडा मार्केट रीसर्च चेसि मीकु टी हब टी वर्क्स रेंडु कूडा हेल्प चेस्तायि फाइनेंशियल गा अप टू 2 क्रोर्स चाला मंदिकी लोन्स वितौट एनी कोलाटरल अवेलेबल उन्नायि बट यू हैव टू कम अप विथ अ ऐडिया वेर यू शुड बी एबल टू प्रेजेंट दट इंत नाकु मनी इस्ते इन्नी मंथ्स लो नेनु इट्ला रीपे चेयगलुगुतानु अनि फाइनेंशियल गा डीटेल्ड गा मीरु प्लान इस्ते खच्चितंगा वस्तुंदी चाला मंदिकी इप्पुडु गवर्नमेंट नुंची 5 लाख्स नुंची मोदलु पेडिते अप टू 2 क्रोर्स कूडा वितौट कोलाटरल इच्चिनटुवंटि अनेक संस्थलु उन्नायि मोर देन 4000 एंटरप्रेनर्स ऐ थिंक वी हैव क्रिएटेड इन लास्ट 5 इयर्स सो देयर इज अ लॉट ऑफ सपोर्ट ओनली थिंग कावाल्सिंदि एंटंटे मी ऐडिया कावाली दांतोने वी कैन मेक ష్యూర్ ఇట్ హ్యాపెన్స్ థాంక్యూ నెక్స్ట్ అమ్మ ఎవరు ఉన్నారు అడగవాలి Good afternoon, ma'am. Good afternoon. I am Ujjaini. We are so happy that you are here. We got the chance to ask questions for you, ma'am. My question is that IT sector is Hyderabad. Right. Like it's very wide range there, and we are so happy that IT hub is here. But this process to bring IT hub from Hyderabad to Nizamabad, this process lo meer face chesina problem enti? How it got here? Chala kashtamaina rabu. Companies ki Nizamabad ante first of all. लोकेशन शेर अटाड़ हैदराबाद टू निजामाबाद एंत दूर रोड एट्लुंदी निजामाबाद सिनेमा थिएटर एन्नी रेस्टोरेंट लाइफ स्टाइल एट्ला एन्नी स्कूल्स एन्नी हॉस्पिटल्स चदुवुकुन्न वाळ्ळु डिग्री चेसिन वाळ्ळु इंजनीरिंग चेसिन वाळ्ळु इट्ला लिस्ट उंटदन्नमाट आ 150 क्राइटेरियाल मनं फुल्फिल अयिते अप्पुडु ऐटी कंपनीस विल कम टू स्मालर टाउन्स लाइक आफ्टर हैदराबाद कंपेयर टू हैदराबाद निजामाबाद राइट नाउ is only 10% of Hyderabad kani IT hub ikkada tevadaniki we gave them a lot of subsidies we told them we have so many students from each stream inni colleges unnai villandaru ikkada work chesthe easy untundi plus ikkada teeskunnatvanti students mee company tho ekku rojulu unde avakasam untundi Hyderabad lo em aitadu oka company lo pothe rendu nellalu inko company lo kelipotharu attrition rate ekku untundi so that is also one of the factors we told them parents ki daggaruga undi pan chestaru kabatti maybe mee company lo ekku rojulu untaremo इला कंपनी की आलमोस्ट वी हैव टू स्पेंड एनीवेर बिटवीन 2 hours टू 5 days देन ओनली सो मेनी कंपनी केम हियर नाउ देर आर् अराउंड डे टाइम कैपासीटी 1400 to 1500 नाइट टाइम वर्क कंपनी उ 3000 इपड़े अराउंड 1200 वी आर् एबल टू गिव जॉब्स इंका फिल इंकोक फ्लोर उ दाँव वी आर् लुकिंग फर् मेनी मोर कंपनी वस्तार अभी काक अडिशनल एव्री मंथ जॉब मेल अस्पेटा अंदर ने ट्राई चेसी असल चलने वालों जीरो यूथ जीरो चलने वाल दी पीजी चेसा वाली आलमोस्ट एव्री जॉब मेल वी गॉट 1500 कंपनी अन्नी रेंजेस पर्सन हायर चुस्क निजामाबाद हैदराबाद बैंगलूर को इला सो अभी चाल सक्सेस लास्ट पेटीन जॉब मेला वच्चिन अप्लिकेशन 15,000 कानी सेलेक्ट कैंडिडेट्स 3,500 सो 3,500 की जॉब मेला द्वारा मन ब्रिज चेयलना वाल बैठक कंपनी जॉब बेतान सो ने एलक्षन अना मल्ल एव्री मंत जॉब मेला पेटाली सो चाला कंपनी वस्तुई इंटरव्यूस की वाट की प्रिपेर अवतर को कॉन्फिडेंस वस्तु फर्स्ट इंटरव्यू भयम सेकंड इंटरव्यू को तग्त टेंशन मूड नाग तरह अलवाट अंड वी कैन प्रिपेर अवर रेज्यूमे वेल काबी एव्री मंत जॉब मेला
ना पर्सनल इंटरेस्ट आई एम ट्राइंग माय बेस्ट टू डू दैट थैंक यू नेक्स्ट एवरम अगर माइक इवन प्लीज पेरा व्हाट्स योर नेम गुड आफ्टरनून मैम गुड आफ्टरनून मायसेल्फ के मैथिली माय क्वेश्चन इज टीएसपीएससी लो टेक्निकल प्रॉब्लम्स जरूरत प्रचार जरूरत कदा आ प्रॉब्लम्स सॉल्व गवर्नमेंट ఎలాంటి యాక్షన్ తీసుకుంటుంది टीएसपीएससी तो मैं चा इंसिडेंट्स प्रचार इंदा नीट चपना उन्दा कना 100% चूपार मेरे एंक्वर करेक्ट क्लासिक एग्जापल थैंक यू मैत्री क्लासिक एग्जापल टीएसपीएससी फर् एग्जापल मन स्टेट टीएसपीएससी कंडक्टी इप्वरकूक सारी पेपर लीक इंसीडेंट आई अने विन 10 days वी काट एवर I will not tell you the political names, Gani. We found out that one party was responsible. Forget it. Adokkati tappite man daggara ekkada kuda incidents avale. Adhe if you compare with other states like Gujarat, like Rajasthan. Rajasthan lo almost 14 times paper leak ay exams postpone chestunte ellipoyaru. Gujarat is the highest, 28 times paper leak. So compared to most of those governments, we are much more efficient. बट मन मिस्ट एक्टे चा मंद रिजल्ट वर्वा को केस दग्जा पोस्टन चेलाव अट्ला मल्टिपल टाइम्स अभी जी अभी जरगकंड एटने थॉट प्रोसेस विल क्रिएट अ फूल प्रूफ प्रोसेस फॉर टीएसपीएससी टीएसपीएससी की एलिजिबल आलमोस्ट अंदर सो मोस्टली नेक्स्ट इयर वरकू मन नेक्स्ट गवर्नमेंट एट इश्यूस लेकिन चेयड़ा We are trying our best. Thank you. Next, Evarama. Akra, right. I am walking here to come fix it. Good afternoon, ma'am. Good afternoon. I am Harshita. Hi. Ma'am, BRS party ke auto aise jeetal marthuna antnar gada. Dani konni udaharanalu cheppandi. Thank you. Thank you. Thank you. ओके नेम का एवरनोर चपतारा बीआरएस पार्टी नवर बेनिफिट एम हाउस डबल बेड्रूम सो फ्री अटे इंटी दल मिशन बगिड़का वाटर तागर की मिशन बगिड़का वाटर अंड फ्री चौकी गवर्नमेंट स्कूल मंजी इंग्लिश मीडियम इंका चला इंका चला इंकेवरना एनीबडी अरे इंतजन बात नहीं करे तो कैसा भाई రైట్ బండ్ వచ్చినా yes మేడం నేను ఒక రైట్ బిడ్డ కూతుర్ని వి గాట్ రైట్ బండ్ థాంక్యూ థాంక్యూ చాలా హెల్ప్ఫుల్ మేడం థాంక్యూ ఎరువులు ఎరువులకు మావి ఐటి హబ్ మేడం మావిల దగ్గరనో అది మై బ్రదర్ గాట్ జాబ్ ఇన్ ఐటి హబ్ నైస్ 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 గుడ్ థాంక్యూ ఇంకా నేను ఆన్సర్ చెప్పే అవసరం లేదు కదా అవునా అంతేనా చెప్పాల్సిందేనా దూరం thank you madam I am inspired by you I want to join in political excellent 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 thank you ra thank you BRS government first raagane em chesnam ante 10 years journey kada I'll quickly tell you bore kottichakunda first raagane em chesnam ante generally manam edana pan cheyal anukunnappudu mana daggara unnatvanti raw material endan chusukuntam kada so as a state first state form raagane असल ये प्रजलु मन दर लाइफ स्टाइल वाल इनकम प्रति इंट्लो इवन तेलुसुकोवालनि वन्स वी नो दट देन ओनली वी कैन मेक गुड स्कीम्स फर् देम टू अप्लिफ्ट देम सो अदेमेंटे गुर्तो लेदो मेरे चिंल पद केसीआर सर अब काल इच्छिंदे तेलंगाणा वाळ्ळु प्रपंचंलो सर वी इंट्लो उंडंडी काल इस्ते वन मंथ आ कैंपेन चेसाम सो एक्कडेक्कडोल्लो वेरे वेरे कंट्रीस वी आ रोज इंट्लो
उंटे जस्ट वन डे दिस इज ऑलमोस्ट आई थिंक गिनीज रिकॉर्ड एप्पुडु मन इंडिया लो जरगले विदिन वन डे वी टुक द सेंसस ऑफ एवरीबडी एवरी विलेज एवरी हाउस अप्पुडु एमैंदि दानि समग्र कुटुंब सर्वे अनो वच्ची मन गुर्तुना समग्र कुटुंब सर्वे इंटिकोच्ची एंत ल्यांड उंदी एं चेस्तुन्नारु इनकम स्टेटस एंटी अवन्नी तीसुकुन्नाम अवन्नी तीसुकुन्नाक गवर्नमेंट दग्गर आ डेटा वच्चाक सो ओक सिंपल एग्जांपल चेप्ता मन को अंत मुझे निजामाबाद टोटल निजामाबाद बीसी रेजिडेंशियल स्कूल उठेटा वाकें निजामाबाद बीसी संख्य काबी आई इवा 22 अडिशनल बीसी रेजिडेंशियल स्कूल कटगल निजामाबाद सो वन इवा 23 आईना अट्ला माइनॉरिटी मन को हैदराबाद तरह निजामाबाद पॉपुलेशन एक्वी सर्वे तरह क्लियर अर्थम दाता अंत वन माइनॉरिटी स्कूल उंटे वी गेट 22 मोर नाउ देयर आर 23 माइनॉरिटी स्कूल्स अक्रॉस निजामाबाद अट्ला एवरी एवरीबडी एंतम चनेत वालु गौड्स एंतम यादव्स वाला लाइफ स्टाइल वाला इनकम एंतम फार्मर्स अट्ला डीटेल्स अन्नी स्कीम्स फॉर्म चेसुकुंटू वेल्लिनाम अंदुके लास्ट 10 इयर्स కొంచెం వి హాడ్ సమ్ రిలీఫ్ పెన్షన్స్ ఇవ్వగలిగినాం అసలు ఎవర్ లేని వాళ్ళకు కొంచెం రిలీఫ్ ఇస్ దేర్ నౌ ఇట్ హస్ టు బి ఇంక్రీస్డ్ నౌ వి హావ్ టు గో టు ద స్టేజ్ ఆఫ్ డెవలప్మెంట్ ఇప్పటివరకు వెల్ఫేర్ లో ఉన్నాం ఇంకా దాన్ని నెక్స్ట్ లెవెల్ కి తీసుకెళ్ళాలి దట్ ఇస్ ద ప్లాన్ సో థాంక్యూ అయిపోయినా క్వశ్చన్ లని అమ్మా అక్కడ మైక్ ఇవ్వండి సందీప్ యు హావ్ ఎ క్వశ్చన్ అండ్ ఆల్సో ఎన్ ఆన్సర్ థాంక్యూ సందీప్ ఏం పేరురా నియంత్రణ చేయగలిగినాం గాని ఎండ్ ఆఫ్ ది డే ఇట్స్ ఎ బిజినెస్ కొంచెం కంట్రోల్ చేయలేము ఎంత గవర్నమెంట్ సైడ్ నుంచి చేయగలిగామో వి ట్రై పైగా ప్రైవేట్ స్కూల్స్ లో కూడా కొన్ని పార్టిక్యులర్ క్లాసెస్ ఉంటాయి వేర్ గవర్నమెంట్ ఓన్లీ పేస్ మనీ ఫర్ ద కిడ్స్ టు గో దేర్ అండ్ ఫీ రీయింబర్స్మెంట్ ఇస్తాం మనం కొంచెం బట్ అది కూడా ఫుల్ కవర్ అవ్వదు సో వీఆర్ వర్కింగ్ ఆన్ దట్ ఫీ రీయింబర్స్మెంట్ కూడా టోటల్ ఫీజు ఎట్లా చేయగలుగుతాము అన్నది బట్ ఎండ్ ఆఫ్ ద డే వాళ్ళది కూడా బిజినెస్సే సొసైటీ కింద రిజిస్టర్ అయినా కూడా ఇట్స్ అ బిజినెస్ సో వాళ్ళ బిజినెస్ థ్రైవ్ కాకపోతే మూసేస్తారు ఒకసారి అప్పుడు మనకు ఎడ్యుకేషన్ ఇబ్బంది అవుతుంది సో ఇప్పుడు ఏ స్టేజ్కి వచ్చినామంటే మనం గవర్నమెంట్ స్కూల్స్ని కొంచెం పెంచుకున్నాం కాబట్టి ఇప్పుడు యాజ్ ఆన్ టుడే గవర్నమెంట్ స్కూల్లో చేరే వాళ్ళు 49.3%కి వచ్చారు ప్రైవేట్ స్కూల్లో ఉన్న వాళ్ళు 51.7%లో ఉన్నారు అంటే గవర్నమెంట్ ఎంత సీరియస్గా ఇన్వెస్ట్ చేస్తే వాళ్ళు ఇటు వచ్చారన్నది ఒకసారి మీరు అర్థం చేసుకోవచ్చు సో అది ఇంకా పెంచుతాం ఎప్పుడైతే గవర్నమెంట్ స్కూల్ నంబరు 78కి పోయిందనుకో అప్పుడు మనం ఎక్కువ కంట్రోల్ చేసేటటువంటి ఆస్కారం ఉంటుంది కానీ అప్పటి వరకు ఐఎమ్ బీయింగ్ ఆనెస్ట్ విత్ యూ సో ఫీ రీయింబర్స్మెంట్ ఇవ్వడం తప్పితే ఇంకా ఎక్కువ ఇంటర్వ్యూన్ అయ్యే పరిస్థితి ఉండదు థ్యాంక్ యూ నెక్స్ట్ క్వశ్చన్ అక్కడ మ్యామ్ గుడ్ ఆఫ్టర్నూన్ మ్యామ్ గుడ్ ఆఫ్టర్నూన్ సురేన్ ఫాతిమా మై క్వశ్చన్ ఈస్ దట్ వై వి షుడ్ గివ్ అవర్ ఓట్ టు బిఆర్ఎస్ ఫస్ట్ థింగ్ వై షుడ్ యు ఓట్ ఫర్ బిఆర్ఎస్ అంటే బికాజ్ బిఆర్ఎస్ ఇస్ ఆసమ్ సెకండ్ థింగ్ BRS is a party which fought for Telangana, which got Telangana. We got our identity back. After formation of Telangana, every single day, we are working on developing the state. That is starting from 24 hours power to, like Amulya said, drinking water, and better roads, better approachable government. How na kada? Friendly politicians. Non-corrupt politicians, chala reforms, Dharani lanti reforms, land meeda antakumundu manaku adhikaram takku undedi, ippudu Dharani vachin tarvata process chesi manam danni teesukogalugutha unnam, antakumundu land betti loan teesukune paristhiti lekunda education loan, atlane education chusukunte fee reimbursement numbers have increased, model schools have increased, free coaching is given for civils, free coaching is given for GRE, we should take advantage of it. బీసీ స్టడీ సర్కిల్స్ ఎస్సీ స్టడీ సర్కిల్స్ మైనారిటీ స్టడీ సర్కిల్స్ ఓసీ స్టడీ సర్కిల్స్ చాలా ఇవన్నీ వచ్చినాయి ట్రైనింగ్స్ ఫ్రీగా ఉన్నాయి
అన్నిటికన్నా ఆఫ్టర్ యువర్ డిగ్రీ ఇఫ్ యు వాంట్ టు అప్లై ఫర్ పీజీ తెలంగాణ గవర్నమెంట్ ఇస్ ద ఓన్లీ గవర్నమెంట్ విచ్ ఇస్ సెండింగ్ స్టూడెంట్స్ అబ్రాడ్ విత్ అ 20 లక్ష స్కాలర్షిప్ సో దట్ యు షుడ్ యూటిలైజ్ అప్లై చేసుకోండి దానిలో జీవోలో ఉన్నది అప్లై చేసుకుంటే దట్ ఇస్ ఆల్సో వన్ అదర్ థింగ్ రాట్లేదా స్కాలర్షిప్ వస్తుందా అప్లై చేసుకున్నారా ఐ డిడ్ సీ రాలేదారా నీకు ఫస్ట్ ఇయర్ ఫస్ట్ టైం రాలేదా సెకండ్ ఇయర్కి వచ్చింది ఫస్ట్ ఇయర్కి రాలేదు ఓకే సో అందుకని ఇట్లాంటివి నాకు ఫ్లాగ్ చేస్తే నేను చూడగలుగుతా క్వశ్చన్స్ కానీ ఫస్ట్ ఆఫ్ ఆల్ అందరు ఒకసారి ట్విట్టర్లోనో ఇన్స్టాగ్రామ్లోనో రండిరా బాబు వచ్చి క్వశ్చన్లు అడగడం అయితే ఇంపార్టెంట్ ఇష్యూస్ ఫ్లాగ్ చేయొచ్చు అండ్ యూ షుడ్ రియలీ ఓట్ ఫర్ బీఆర్ఎస్ బికాస్ వీఆర్ అన్ ఓపెన్ ఎండెడ్ గవర్నమెంట్ వీ వాంట్ సజెషన్స్ ఫ్రమ్ యూ ఐ గివ్ యూ వన్ ఎగ్జాంపుల్ ఫస్ట్ ఈ బీడీ రోలర్స్ ఉంటారు కదా బీడీ వర్కర్స్కి వీ గేవ్ దెమ్ పెన్షన్ అప్పుడు ఏమైంది ఒక్క ఇంట్లోనే ఇద్దరు ముగ్గురు ఉంటుండే బీడీలు చేసేవాళ్ళు సో దే కంప్లైంట్ టు అస్ మాకు అందరికి వస్తలే వాళ్ళు సో వీ చేంజ్ అవర్ వేస్ వీ స్టార్టెడ్ గివింగ్ టు ఎవ్రీబడి అట్లా సజెషన్స్ ఏం వచ్చినా కూడా స్కూల్స్లో ఇప్పుడు మైనారిటీ స్కూల్స్ ఉన్నాయి ఎక్కడ చిన్న సజెషన్ వచ్చినా కూడా అది ఇన్కార్పొరేట్ చేస్తున్నాం సో ఇట్స్ అ ఫ్రెండ్లీ గవర్నమెంట్ బీఆర్ఎస్ గవర్నమెంట్ అందరికన్నా ఎక్కువ ఒక పాజిటివ్ పాలిటిక్స్ చేసే గవర్నమెంట్ ఇంతకుముందు ఎప్పుడన్నా మీరు చూసినారా ఏదైనా గవర్నమెంట్ బతుకమ్మ సెలబ్రేట్ చేస్తుంది క్రిస్మస్ సెలబ్రేట్ చేస్తుంది రంజాన్ సెలబ్రేట్ చేస్తుంది అట్లా ఎప్పుడన్నా ఉండేనా వీ డోంట్ ట్రీట్ ఎనీబడి అన్ఈక్వలీ ప్లస్ కమ్యూనిటీస్ వైజ్గా అంతకుముందు విడగొట్టిరు మనల్ని మీది ఈ కులం మదా కులం అని ఇప్పటికే ఇప్పుడు బీఆర్ఎస్ ఏం చేస్తుంది ఇఫ్ యు ఆర్ ఫ్రమ్ దిస్ కమ్యూనిటీ యు ఆర్ డూయింగ్ సంథింగ్ హౌ కెన్ ఐ సపోర్ట్ యూ సపోర్ట్ చేయాలి అంటే ఒక పాజిటివ్ పాలిటిక్స్ సో యాజ్ ఐ సెడ్ ఒక 100 మంది ఉంటే అందులో ఎంతమంది ఎస్సీస్ ఉన్నారు ఎంతమంది ఎస్టీస్ ఉన్నారు ఎంతమంది బీసీస్ ఉన్నారు ఎంతమంది ఓసీస్ ఉన్నారు అన్నది ఫస్ట్ ఒక లెక్క తీసుకున్నాం దానికి ప్రపోర్షనేట్గా ఇస్తూ ఉన్నాం ఇచ్చే ముందు కూడా ఎవరన్నా కొంత బెటర్ పొజిషన్లో ఉన్న వాళ్ళు ఉంటే వాళ్ళని బెనిఫిట్స్లో లాస్ట్లో పెట్టడం జరుగుతుంది ఏ గవర్నమెంట్ అయినా కూడా సో ఓసీస్కి ట్రెడిషనల్లీ కొంత ల్యాండ్ హోల్డింగ్స్ ఉండడంతో బెటర్ పొజిషన్లో ఉన్నామనిపిస్తుంది కాకపోతే ఓసీస్లో కూడా చాలామంది పేదవాళ్ళు ఉన్నారు దట్ వీవ్ రియలైజ్డ్ దట్ వీ అండర్స్టాండ్ అందుకనే ఇప్పుడు బీఆర్ఎస్ న్యూ మేనిఫెస్టోలో ఏం చేశామంటే ఎవ్రీ కాన్స్టిట్యున్సీలో లైక్ హౌ వి హావ్ మోడల్ స్కూల్స్ ఫర్ ఎస్సీ ఎస్టీ మైనారిటీ ఎవ్రీ కాన్స్టిట్యున్సీలో ఓసీస్కి కూడా మోడల్ స్కూల్ పెడదామనేటటువంటి డెసిషన్ తీసుకోవడం జరిగింది అట్లానే ఇట్ జస్ట్ స్టార్టెడ్ సో వీ విల్ గెట్ మోర్ డోంట్ వరీ వీ లైక్ ఎవ్రీబడి వీ లవ్ ఎవ్రీబడి ఎవ్రీబడి ఇన్ తెలంగాణ షుడ్ గెట్ బెనిఫిటెడ్ బై బీఆర్ఎస్ అన్నదే గోల్ కాకపోతే వీ ఆర్ సర్వింగ్ ద మోర్ నీడీ ఫస్ట్ అండ్ దెన్ వీఆర్ కమింగ్ టు ఎవ్రీబడి కొంచెం కొంచెం మన స్టేట్ బడ్జెట్ పైకి వస్తూ ఉంటే ఆ బడ్జెట్ ప్రకారం ప్రోగ్రామ్స్ చేసుకుంటూ వెళ్తున్నాం ఇప్పుడు బెటర్ అయినాం ఐ విల్ జస్ట్ షేర్ వన్ నంబర్ విత్ యూ ఓకే రిమెంబర్ దిస్ ఈ నంబర్ మళ్ళీ నాకు ఎవరు కరెక్ట్ చెప్తే వాళ్ళకి నేను గిఫ్ట్ ఇస్తాయాల ఓకేనా ఓకే వీ వేర్ తెలంగాణ స్టేట్ ఫామ్ అయినప్పుడు 69,000 crores ఉండే మన బడ్జెట్ తెలంగాణ స్టేట్ ఫామ్ ఈరోజు 2,92,000 మొన్న బడ్జెట్ ఇంట్రడ్యూస్ చేసుకున్నాం మనం అంటే వీవ్ ఇంక్రీజ్ ద వెల్త్ స్లోలీ ప్లస్ మీరు అంతా గ్రామాలలో ఉంటారు మీకు తెలుసు ల్యాండ్ రేట్ తెలంగాణ రాకముందు ఎంత ఉండే ఇప్పుడు ఎంత ఉంది ఒకసారి ఆలోచించండి అంతకుముందు 50,000కి ఎవడు అడగపోతుండే ఎకరం ఇవాళ చిన్న చిన్న గ్రామాల్లో కూడా 25 లక్షలు 30 లక్షలు 40 లక్షలు ఇక నిజామాబాద్ అయితే మర్చిపోవాలి సో అది మన వెల్తే కదరా స్టేట్ వెల్త్ ఇండివిజువల్ వెల్త్ ప్రతి ఒక్కరికి బెనిఫిట్ అయ్యే ప్రోగ్రామ్ ల్యాండ్ లేని వాళ్ళకి ఎట్లా ఎంపవర్ చేస్తున్నాం కూడా ఆలోచిస్తూ ఉన్నాం సో మీ అందరితో నా రిక్వెస్ట్ ఏంటంటే వీఆర్ థింకింగ్ అబౌట్ ఎవ్రీబడి అండ్ ఎవ్రీబడి విల్ గెట్ బెనిఫిట్ థ్యాంక్ యూ అండ్ నా మై క్వశ్చన్ టు యూ ఇన్ వైట్ డ్రెస్ వాట్ ఈస్ ద బడ్జెట్ రైట్ నౌ ద నంబర్ దట్ ఐ గేవ్ అందరు చెప్పొద్దు ఇది ఎవరు వింటున్న వాళ్ళు ఏదైనా టెస్టింగ్ రా నిన్ను 69,000 అది బిఫోర్ తెలంగాణ నౌ నైస్ నైస్ ఇంతమంది ఆన్సర్ చెప్తే ఎన్ని గిఫ్ట్లు ఇవ్వాలరా నేను ఇవ్వాల్సిందే కదా డన్ డన్ పోస్ట్ ఎలక్షన్స్ ఇప్పుడు ఇస్తే బ్రైబ్ అంటారు అందరు అవునా కదా సో పోస్ట్ ఎలక్షన్స్ ఐ డెఫినెట్లీ కమ్ అండ్ విల్ ప్లాన్ ఎ గుడ్ ట్రిప్ ఐఎమ్ టెలింగ్ యూ ఐ ప్రామిస్ యూ దిస్ థ్యాంక్ యూ ఎనీబడి ఎల్స్ నా ఇంటర్వ్యూ అయిపోయిందా సార్ వన్ మోర్ ఓకే టెల్ మీ
Good afternoon, ma'am. Myself, Jee Gnaneshwari. How is your first voting experience, ma'am? First voting, Ara? First voting, I have done it with my father. ఎప్పుడైనా మా పప్పకి వేసిన సో ఫస్ట్ ఓటింగ్ అమ్మ నాన్నతో కలిసి మా ఊరు చింతమడక అక్కడికి వెళ్ళి అప్పుడు ఓటేసిన బాగా గుర్తుంది వెరీ వివిడ్లీ ఐ రిమెంబర్ ఎవ్రీథింగ్ వెళ్ళి ఓటేయడము ఫ్యామిలీ అందరం కలిసి వెళ్ళడం సో బట్ ఐ ఆల్వేస్ ఓటెడ్ ఫర్ మై పప్ప సో దట్స్ కొంచెం గుడ్ కనెక్షన్ హార్ట్ కనెక్షన్ థ్యాంక్ యూ సో మచ్ హాయ్ మ్యామ్ యాక్చువల్లీ ఇట్ ఇస్ మై పర్సనల్ క్వశ్చన్ మ్యామ్ ఈ సిచ్యువేషన్లో గర్ల్స్ ఆర్ ఫేసింగ్ మెనీ ప్రాబ్లమ్స్ లైక్ ఇన్ సోషల్ మీడియా వీ కెనాట్ అప్లోడ్ ఎనీ డీపీస్ అట్ ఆల్ సో వీఆర్ ఫేసింగ్ మెనీ ప్రాబ్లమ్స్ రష్మిక వీ హ్యావ్ రీసెంట్లీ సీన్ దట్ రష్మిక మందన హ్యాస్ డిడ్ ద సమ్ వీడియో బట్ షీ ఇస్ అ సెలబ్రిటీ వాట్ అబౌట్ ద జనరల్ పర్సన్స్ హు ఆర్ సేయింగ్ నోబడీ కేర్స్ మ్యామ్ What? No, we do care and I'm answering your question. Inke undara edana adukanta antana antena question ma'am we cannot memo like chinna villages lo then it is a big problem big issue so nobody is coming front and saying that problem and mana chaala manchi issue okati nenu em cheptunna ante mana dp toni mana photo toni tamashalu vadte తెలంగాణ గవర్నమెంట్ అయితే ఊరుకోదు తోల్దీస్తుంది మీరు ఒక్కసారి షీ టీమ్స్కి కంప్లైంట్ చేస్తే వీ హ్యావ్ ఎ వెరీ వెరీ స్ట్రాంగ్ సైబర్ సెల్ ఇమ్మీడియట్గా నంబర్ కూడా ట్రేస్ అవుట్ చేసి మిమ్మల్ని ఎవరిని ఇబ్బంది పెడుతున్నారో వాళ్ళ మీద కఠినంగా చర్యలు తీసుకోవడం జరుగుతుంది ఈ విషయంలో యూ షుడ్ జస్ట్ ట్రై ఎప్పుడైనా కూడా ప్రాబ్లం వచ్చినాక ట్రై చేద్దాం అనుకోవద్దు ముందు ఒకసారి ట్రయల్ కాల్ చేసి చూడండి షీ టీమ్స్ ఎంతసేపట్లో వస్తే చూడండి ఓపెన్ ఛాలెంజ్ రాకపోతే నాకు కంప్లైంట్ చేయండి ట్విట్టర్లో ఓపెన్గా అట్లనే నిజంగా అంటున్నాను జోక్ కాదు వీ షుడ్ ట్రై ఇట్ అవుట్ మనం అప్పుడే ప్రయత్నం చేద్దాం కష్టంలో ఉన్నప్పుడే కాల్ చేద్దాం అని కాదు కాల్ దెమ్ ఈ డీపీ చెప్పాం మ్యామ్ రష్మిక మందన అంటే సెలబ్రిటీ మేము కామన్ పీపుల్ కదా మ్యామ్ సో లైక్ ఎవరు గొప్ప కాదమ్మా నేను చెప్పేది అదే చెప్తున్నా షీ టీమ్స్ లో కంప్లైంట్ చేసిన వాళ్ళ నేమ్ బయటికి రాదు కంప్లైంట్ చేసిన వాళ్ళ నంబర్ బయటికి రాదు బట్ ఎవరైతే మిమ్మల్ని ఇబ్బంది పెట్టారో వాళ్ళని మాత్రం గ్యారంటీగా పనిష్మెంట్ ఉంటుంది ఐ హావ్ సీన్ ఇట్ మైసెల్ఫ్ ఇన్ హండ్రెడ్స్ ఆఫ్ కేసెస్ బట్ ఎస్ దిస్ ఇస్ అ ప్రాబ్లమ్ ఎస్పెషలీ గర్ల్స్కి చాలా ప్రాబ్లం ఇప్పుడు ఆర్టిఫిషియల్ ఇంటెలిజెన్స్తో వచ్చే ఫోటోగ్రాఫ్స్తోని ఇంకా ప్రాబ్లం అవుతుంది అయితే మన దేశంలో ఆర్టిఫిషియల్ ఇంటెలిజెన్స్కి ఒక లా లేదు ఇంకా సో ఐఎమ్ ఆల్రెడీ స్టార్టింగ్ టు ఫైట్ అబౌట్ దట్ ఐ విల్ కంటిన్యూ టు డూ దట్ మన కంట్రీలో ఒక లా రావాలి దానికన్నా ముందే సైబర్ సెక్యూరిటీ విషయంలో మాత్రం మీరు కాన్ఫిడెంట్గా ఉండవచ్చు చిన్న విషయమైనా యూ కెన్ కంప్లైంట్ టు ద కమిషన్ ఎవరు లేకపోతే నాకు చేయండి నాకు కంప్లైంట్ చేయండి ట్విట్టర్లో డైరెక్ట్ మెసేజ్ పెట్టండి ఇన్స్టాలో డైరెక్ట్ మెసేజ్ పెట్టండి నేనే చూస్తాను అండ్ ఐ విల్ టేక్ ఇట్ ఫార్వర్డ్ అందులో ఎటువంటి భయం ఉండాల్సిన అవసరం లేదు ఫోన్ నంబర్స్ పెట్టకండి ఇన్స్టా ట్విట్టర్ ఐడీస్ పెడితే వీ కెన్ ఆల్వేస్ టేక్ ఇట్ అప్ ఫర్దర్ అండ్ దెన్ టేక్ ఇట్ ఒకటే ఒక కాన్ఫిడెన్స్ ఏంటంటే మీకు ఇవ్వదలుచుకున్నది ఇది చిన్నపిల్లలకి ఆడపిల్లలకి బాగా ప్రాబ్లం అవుతుంది సైబర్ బులి మనం ఫేస్బుక్లో ఒక పోస్ట్ పెట్టంగానే 100 మంది చెత్త కమెంట్లు పెట్టడం మన ఫొటోస్ని మిస్యూజ్ చేయడం సో కొన్ని మనం కూడా పాటించాలి ఫస్ట్ ఆఫ్ ఆల్ డూ యూ వాంట్ యువర్ అకౌంట్స్ టు బి పబ్లిక్ ఆర్ ప్రైవేట్ అన్న దగ్గరే మీరు కేర్ఫుల్గా ఉండండి అలౌ చేసే ఫ్రెండ్స్ని కేర్ఫుల్గా సెలెక్ట్ చేసుకోండి బట్ నో ఐ వాంట్ ఇట్ పబ్లిక్ అంటే దట్ ఈస్ యువర్ చాయిస్ అప్పుడు కూడా సెక్యూరిటీ మెజర్స్ చాలా ఉన్నాయి మన ప్రొఫైల్ పిక్చర్ మీద ఎవరైనా క్లిక్ చేసి డౌన్లోడ్ చేసుకుంటే నోటిఫికేషన్ వచ్చే సర్వీసెస్ కూడా చాలా వచ్చినాయి విచ్ నంబర్ ఈస్ డౌన్లోడింగ్ యువర్ పిక్చర్ అన్నది ఇమీడియట్గా తెలిసిపోతుంది మీరు ఆ స్నాప్షాట్ తీసి పెట్టుకోండి ఇన్ కేస్ ఆ డౌన్లోడ్ని వాళ్ళు మిస్యూజ్ చేస్తే వీ కెన్ ఇమీడియట్లీ విత్ ప్రూఫ్ కంప్లైంట్ టు ద పోలీస్ సో ఒక వాట్సాప్ వాడుతున్నారు వాట్సాప్కి సపోర్టింగ్ చాలా టూల్స్ వచ్చాయి వాట్సాప్ సెక్యూరిటీ ఈ డీపీలు డౌన్లోడ్ చేస్తే నోటిఫికేషన్ వచ్చే టూల్స్ ఇవన్నీ చాలా వచ్చినాయి సో లెట్ ఇస్ బీ ఆల్సో స్మార్ట్ నో మనం స్మార్ట్గా ఉంటే 80% ప్రాబ్లం తగ్గుతుంది ఆ తర్వాత 20% ఎట్లా చెత్తనాయలు ఉంటారు వాళ్ళు చేసేది చేస్తుంటారు కాకపోతే మనం దానికి కౌంటర్గా గట్టిగా మన స్ట్రాంగ్గా ఉంది సైబర్ వింగ్ ఇన్ఫ్యాక్ట్ బెస్ట్ ఇన్ ద కంట్రీ ఉంది కాబట్టి ఎనీథింగ్ జస్ట్ ఫ్లాగ్ ఇట్ టు మీ
anything, just flag it to the commissioner. Everybody has a Twitter handle, everybody has a Insta handle. So, kasara adi utilize cheskondra daiches meeru enta online tools vaadukunte anta baaguntundi. Thank you. Jai Telangana. Hi ma'am, myself Prasmita. Meeru higher education kosam meeru foreign ellaru kada, appudu mee vote miss ayyaru kada madam, aa feelings cheppandi. Higher education kosam meeru foreign ellaru kada madam, meeru miss ayina feeling enti madam vote kosam? మిస్ అయిందంటే బాగా వంట అమ్మ చేతి వంట అంతకుమించి. అయితే మేము అప్పుడు యుఎస్ వెళ్ళినప్పుడు నేను 99లో వెళ్ళానమ్మ యుఎస్. అప్పుడు చాలా తక్కువ మంది ఉండే, ఎవరు లేకుండా ఎక్కువ యుఎస్లో ఇండియన్ ఫుడ్ దొరకకపోతుండే. ఒకవేళ అమ్మకు కాల్ చేయాలంటే వచ్చే స్టైపెండ్ సరిపోకపోతుండే. సో ఐ యూస్ టు వర్క్ ఫర్ 1 అవర్ అండ్ దెన్ కాల్ మై మదర్. కాలింగ్ కార్డ్ కొనాలంటే డబ్బులు ఎక్కువ అయ్యేవి. సో ఐ హ్యాడ్ టు వర్క్ ఫర్ 1-3 అవర్స్, మేక్ సమ్ డాలర్స్ అండ్ దెన్ కాల్ మై మదర్. సో గుడ్ ఎక్స్పీరియన్స్ అమ్మ కోసం ఎక్కువ పనిచేసి కాల్ చేయడం. బట్ మిస్సింగ్ అంటే ఓన్లీ మదర్ అండ్ ఫుడ్ ఎక్కువ, మిగతా అయితే ఎడ్యుకేషన్ చాలా బాగుండే. సో మంచి ఎక్స్పోజర్ వచ్చింది. సో ఐ రియలీ థింక్ ఆల్ ఆఫ్ అస్ ఇఫ్ వీ కెన్ గెట్ ఆపర్చునిటీ ట్రై టు గో అవుట్ అట్లీస్ట్ అవుట్ ఆఫ్ ద స్టేట్ బీ మోర్ ఎక్స్పోజర్ మంచిగా వస్తుంది, చాలా బాగుంటుంది అండ్ గవర్నమెంట్ ఆల్సో కెన్ హెల్ప్ యూ ఇన్ దాట్. థ్యాంక్ యూ. థ్యాంక్ యూ. లాస్ట్ క్వశ్చన్, లాస్ట్ క్వశ్చన్ అమ్మా. ఓకే, ఇద్దరు నిలబడ్డ వాళ్ళు తీసుకొని క్లోజ్ చేయొచ్చు. యా గో అహెడ్ ప్లీజ్. పంజాయన్ మైక్ ఇచ్చిరేం మై. మ్యామ్ రిజర్వేషన్స్ ఎక్కువ మట్టుకి గవర్నమెంట్ జాబ్స్ ఎస్సీ ఎస్టీ వాళ్ళకే వస్తున్నాయి కదా, బీసీఓసీ వాళ్ళకి ఎందుకు రావట్లేదు? ఎగ్జాక్ట్లీ కూర్చో. ఎగ్జాక్ట్లీ ఇప్పటిదాకా నేను చెప్పింది అదే. మనం ఒక 100 మందిలో జెన్యున్గా మీరు ఒకసారి పాపులేషన్లో ఎవరెంత మంది ఉన్నామో చూసుకుంటే దాని ప్రకారం జాబ్స్ ఇవ్వాలి అని ఒక సెక్యూరిటీ పెట్టినాం. ఎస్సీ ఎస్టీస్కి, ఎస్పెషలీ ఎస్సీస్కి మన కంట్రీలో కొన్ని థౌజండ్స్ ఆఫ్ ఇయర్స్ కొంచెం అన్యాయం జరిగింది. గ్రామాల్లో బయట పెట్టడం, వాళ్ళని మనుషుల్లాగా ట్రీట్ చేయకపోవడం, సెకండ్ గ్రేడ్ సిటిజన్స్గా ట్రీట్ చేయడం. సో ఆ జరిగిన అన్యాయాన్ని ఎట్లా కవర్ చేసి ఎట్లా ఈక్వల్గా వాళ్ళని సొసైటీలో నిలబెట్టాలని ఒక డిస్కషన్ జరిగింది ఇండిపెండెన్స్ వచ్చినప్పుడు. ఆ డిస్కషన్లో నుంచి వచ్చిందే రిజర్వేషన్స్. ఆ డిస్కషన్లో ఏమనుకున్నారంటే రిజర్వేషన్స్ కనుక మనం పెడితే మిగతా వాళ్ళతో పాటుగా ఈక్వల్గా వీళ్ళు చదువుకుంటారు, రెస్పెక్ట్ వస్తుంది సొసైటీలో, చదువుకుంటే జాబ్స్ వస్తాయి, దే కెన్ ఎర్న్ మనీ, మనీ వైజ్గా కూడా ఈక్వల్ అవుతారు అన్నటువంటి ఒక విశాలమైనటువంటి ఐడియలిస్టిక్ అప్రోచ్తోని పెట్టినారు. కానీ పెట్టినప్పుడు కూడా చెప్పిండ్రు ఏమని, రిజర్వేషన్స్ ఓన్లీ 10 ఇయర్స్ పెడదాము, తర్వాత తీసేద్దామని కూడా చెప్పిండ్రు. కానీ ఆ 10 ఇయర్స్ తర్వాత మళ్ళీ రివ్యూ చేసినప్పుడు అప్పుడు మనకున్న పరిస్థితులు, ఇండియన్ ఇండిపెండెన్స్ వచ్చినప్పుడు ఎట్లా ఉండే అంటే మనం ఈవెన్ ఫుడ్ గ్రెయిన్స్కి కూడా అమెరికా మీద డిపెండ్ అయ్యే పరిస్థితి ఉండే. సో కంపెనీస్ లేవు, గవర్నమెంట్ దగ్గర డబ్బులు లేవు, అటువంటి సందర్భంలో వీళ్ళు అనుకున్నంత పైకి రాలేదు ఆ 10 ఇయర్స్లో. సో దెన్ అప్పుడు ఉన్నటువంటి లీడర్షిప్ ఏమనుకున్నారంటే ఇంకా వీళ్ళు అనుకున్నంత పైకి రాలేదు కాబట్టి ఇంకా కొన్ని రోజులు కంటిన్యూ చేద్దాం అనుకున్నారు. దెన్ వీ స్లోలీ స్టార్టెడ్ ఇంక్రీజింగ్ ద ప్రొడక్షన్. కానీ ఎంత చేసినా ఎప్పుడు చూసినా కూడా ఆ పాపులేషన్, ఎడ్యుకేషన్, మన సోషల్ ఈక్వాలిటీ అన్నది మ్యాచ్ అవ్వడం లేదు అన్న రిపోర్ట్స్ వస్తూ ఉన్నాయి కాబట్టి కంటిన్యూ అవుతూ ఉంది. ఇన్ని డేస్ అంటే 75 ఇయర్స్ ఆఫ్ ఇండిపెండెన్స్లో కూడా నేను మీకు ఫస్ట్ నుంచి రిక్వెస్ట్ చేసింది అదే, మంచి లీడర్షిప్ ఉన్న గవర్నమెంట్, విజన్ ఉన్న గవర్నమెంట్ ఉంటే. ఫర్ ఎగ్జాంపుల్ తెలంగాణలో పర్ క్యాపిటల్ ఇన్కమ్ 1,12,000 ఉండే, ఇప్పుడు 3,17,000 అయింది. అంటే ఇఫ్ యూ కెన్ బ్రింగ్ వెల్త్ ఇన్ 10 ఇయర్స్, 75 ఏళ్ల నుండి చేసుకుంటే అయిపోతుండే కదా ఇప్పటికి వెల్త్ క్రియేట్ అవుతుండే, ఇట్లాంటి ఫీలింగ్స్ మన మధ్యలో రాకపోతుండే, ఓసీలకు వస్తలేవు, బీసీలకు వస్తలేవు అన్న ఫీలింగ్స్. సో ఆ లీడర్షిప్ నేను అనేది అదే క్వాలిటీ చూడాలి, దానికోసమే చేయాలి. సో అవి ఇప్పటికీ కూడా అసమానతలు ఉన్నాయి, ఇప్పటికీ కూడా చాలామంది పువర్ ఎస్సీస్ ఉన్నారు, పువర్ ఎస్టీస్ ఉన్నారు, పువర్ ఓసీస్ ఉన్నారు, పువర్ బీసీస్ ఉన్నారు. అందుకనే మీరు చూస్తే మనం తెలంగాణలో కొంచెం ట్రెండ్ మార్చి పువర్ ఎవరు ఉన్నారు అన్న దాని మీద ఫోకస్ ఎక్కువ పెడుతున్నాం, మోర్ దెన్ హూ ఇస్ ఫ్రమ్ విచ్ కాస్ట్ అన్నది. బట్ దిస్ సిస్టమ్ ఇమీడియట్గా తీసేటటువంటి ఆస్కారం కనపడట్లేదు, ఎందుకంటే ఈక్వాలిటీస్ ఇంకా పైకి రాలేదు. కాకపోతే బీసీస్కి ఇంకొంచెం ఎక్కువ రిజర్వేషన్ ఇవ్వాలి అనే డిమాండ్ కంటిన్యూస్గా వస్తుంది, ఎందుకంటే పాపులేషన్ ఎక్కువ ఉంది కాబట్టి చేయాలి. సో దాని మీద డిబేట్ జరగాలి, చేయాలా వద్దా, నిజంగా ఏ స్టేట్లో ఎంత పాపులేషన్ ఉంది. అంటే ఒక ఎగ్జాంపుల్ మీకు రీసెర్చ్ కోసం అవుట్ ఆఫ్ ఇంట్రెస్ట్, ఇప్పుడు జార్ఖండ్ లాంటి స్టేట్ ఉంది, అందులో ఆల్మోస్ట్ 69-70% ట్రైబల్స్ ఉంటారు. సో అక్కడ కూడా ఇదేలా అప్లై అవుతుంది, అక్కడ ట్రైబల్స్కి ఓన్లీ 10% రిజర్వేషన్ అంటే
వాళ్ళంతా మొత్తుకుంటున్నారు. మేము 60% 70% ఉన్నాం రాష్ట్రంలో, మాకెందుకు? సో అట్లా ఒక్కొక్క రాష్ట్రంలో ఒక్కొక్క పరిస్థితి ఉన్నది. దానివల్ల కూడా కంట్రీ వైడ్ రిజర్వేషన్స్ ఇమీడియట్గా తీసేసి మళ్ళీ వర్క్ చేసేటటువంటి ఆస్కారం లేదు. సో అయితేనేమో కంప్లీట్ ఫ్రీడమ్ స్టేట్స్కి ఇవ్వాలి రిజర్వేషన్. సో ఈ స్టేట్లో ఉన్న పాపులేషన్ బట్టి ప్రకారం పెట్టుకోవచ్చు. లేదంటేనేమో యూనిఫామ్ ఒకటే ఇండియా వైడ్ అని ఒక రూల్ రావాలి. సో నేను అనేది అదే, ఇట్లాంటి డిస్కషన్స్ గట్టిగా మనం చేస్తేనే కొంచెం లా మేకర్స్కి ఐడియా వస్తుంది, ఇంత ప్రెషర్ ఉంది, పిల్లలు ఇంత బాధపడుతున్నారు అని చెప్పి. యూ స్టార్ట్ ఎ ఫైట్, యూ స్టార్ట్ ఎ కాన్సెప్ట్. నిజామాబాద్ నుండే మొదలు పెడదాం. ఐ విల్ గో విత్ యూ వేర్ ఎవర్ యూ వాంట్ మీ టు కమ్. వీ కెన్ మేక్ ఎ పాలసీ, యూ కెన్ ట్రై అండ్ ఈదర్ ఇంక్రీజ్ డిక్రీజ్ వాట్ ఎవర్ అకార్డింగ్ టు యూ. థ్యాంక్ యూ. జై తెలంగాణ. ఓన్లీ వన్ లాస్ట్ క్వశ్చన్. థ్యాంక్ యూ. వన్ మోర్ క్వశ్చన్. లాస్ట్ క్వశ్చన్ అమ్మా ప్లీజ్. మ్యామ్, గవర్నమెంట్ ఇస్ లాంచింగ్ లాట్స్ ఆఫ్ స్కీమ్స్ అండ్ దే ఆర్ వెరీ బెనిఫిషియల్ వెల్ అండ్ గుడ్, బట్ స్టిల్ సో మెనీ పీపుల్ ఆర్ నాట్ గెటింగ్ బెనిఫిటెడ్ బై ఇట్. Like you have mentioned so many times that minority residential schools, and I can proudly say that I am one of the student of minority residential schools. I have completed my schooling plus my intermediate from it, and I am very happy for that. But ma'am, still we are not getting, still now we have not got the our own building, and because of that many students, not only my school but so many students, the colleges, they are facing problems by it. So what after the post election, if a BRS will win, what steps you will take to to solve all these problems, because everyone is not getting the whatever schemes are launched today. Okay, you could ask sir, around the club just finish it. తిన్నారా అందరు? తినలేదా? నేను కూడా తినలేదు. రా బ్రేక్ఫాస్ట్ తిన్నారా? నోనా? మీ టూ నో. పొద్దున్న నుంచి ఏమైంది పాప చెప్పం. గుడ్ ఆఫ్టర్నూన్ మ్యామ్, మై సెల్ఫ్ ఎస్ శరణ్య. మ్యామ్, మా విలేజ్లో లాస్ట్ ఎలక్షన్స్ టైంలో చెప్తే డబుల్ ఫ్లాట్ బెడ్రూమ్స్ ఇప్పటి వరకు ఇంకా ఆఫ్లో వర్క్ ఉంది, ఇంకా కంప్లీట్ కాలేదు మ్యామ్. ఫర్దర్ మేము బీఆర్ఎస్ కేసు అప్పుడు కంప్లీట్ అవుతుందా కాదా అన్న నమ్మకం అయితే మాకు ఇప్పుడు లేదు. అండ్ సేమ్ రోడ్స్ ఆల్సో మేడం, రోడ్స్ కూడా అన్ని ఆఫ్ ఆఫ్ వేసారు. అది కంప్లీట్ చేస్తారా చేయరా క్వశ్చన్ వేస్తే కూడా ఆన్సర్ ఇస్తలేదు మ్యామ్. ఓకే షూర్. సో మైనారిటీ రెసిడెన్షియల్ అయినా, డబుల్ బెడ్రూమ్స్ అయినా, రోడ్స్ అయినా, ఇవన్నీ కూడా కంటిన్యూస్గా జరిగే ప్రాసెసెస్, ఎక్కడ ఆగిపోయేవి కాదు. సో బీఆర్ఎస్ గవర్నమెంట్, తెలంగాణ గవర్నమెంట్ చేస్తున్నటువంటి స్కీమ్స్ ఎట్లా అంటే, ఇఫ్ వీ స్టార్టెడ్ రైతు బంధు, ఇట్ విల్ కంటిన్యూ. ఒకసారి వచ్చి పోతుంది అన్నట్టు కాదు. ఇఫ్ యూ స్టార్టెడ్ పెన్షన్స్, ఇట్ హస్ స్టార్టెడ్ అండ్ ఇట్ విల్ స్టే అండ్ ఓన్లీ ఇంక్రీజ్ బట్ నాట్ డిక్రీజ్ డిపెండింగ్ ఆన్ ద స్టేట్ ఫైనాన్స్. సో మైనారిటీ స్కూల్స్ ఫస్ట్ పెట్టినప్పుడు నిజంగా ఎక్కడ బిల్డింగ్స్ లేవు, కానీ ఆ ఇయర్ వీ వాంటెడ్ టు గివ్ బెనిఫిట్ టు ద స్టూడెంట్స్. సో ఇమీడియట్గా రెంటెడ్ బిల్డింగ్స్లో స్టార్ట్ చేసాం. వెన్ ఎవర్ వీ ఫౌండ్ ప్లేస్, లైక్ ఫర్ ఎగ్జాంపుల్ ఇన్ నిజామాబాద్ నౌ నియర్ ద ధర్మపురి కాలనీ, వీఆర్ కమింగ్ అప్ విత్ 9 హ్యూజ్ రెసిడెన్షియల్ స్కూల్స్ ఫర్ మైనారిటీస్. అక్కడికి వెళ్ళి చూస్తే అసలు ఇట్ లుక్స్ లైక్ ఎ యూనివర్సిటీ. మీరు చూస్తుంటారా అక్కడ నుంచి ఉన్నారా? ఓకే. సో అట్లా ఎక్కడ ల్యాండ్ దొరికితే ఇన్ఫ్రాస్ట్రక్చర్ కదా కట్టడం ఈజీగా. మీరు ఎవరైనా ఇల్లు కట్టేటప్పుడు చూస్తుంటారు మీ ఓన్ హౌస్, ఇట్ టేక్స్ టైం. సో దట్ ఈస్ వాట్ వీఆర్ డూయింగ్. వీ స్టార్టెడ్, దట్ సిన్సియారిటీ టు కంప్లీట్ ఇస్ దేర్, దట్ కమిట్మెంట్ టు కంప్లీట్ ఇస్ దేర్. అండ్ డబుల్ బెడ్రూమ్ హౌసెస్లో కూడా వచ్చిన ప్రాబ్లం దట్ వీ రియలీ హ్యావ్ ఆల్వేస్ అగ్రీడ్ అండ్ అపాలజైజ్డ్ ఏంటంటే, ప్రతి ఊర్లో ఇప్పుడు పొలాలు ఎక్కువైపోయినాయి, నీళ్లు మంచిగా వస్తున్నాయి కాబట్టి అసలు ఖాళీ జాగా గుంటెడు కూడా దొరికేటటువంటి పరిస్థితి లేదు. సో ఆ ఊర్లో ఒక 50 మందికి ఇండ్లు లేవు, జాగా లేదు అంటే మనం కొని ఆ ప్లేస్ తీసుకొని కట్టేయడానికి పాసిబిలిటీ కనబడట్లేదు. సో ఈ లాస్ట్ 10 ఇయర్స్లో కూడా అదొక్కటే స్కీమ్లో కొద్దిగా మనం బ్యాక్ స్టెప్లో ఉన్నాం. అండ్ మీరు అన్నట్టు ఎక్కడైతే స్టార్ట్ అయిందో మీరు ఒక్కటి ఆలోచించుకోవాలి, అసలు డబుల్ బెడ్రూము ఒక డిగ్నిఫైడ్ హౌస్ ఇద్దామని ఆలోచన అంతకుముందు ఉన్న గవర్నమెంట్స్ ఉందా లేదా ఒకసారి ఆలోచించు. అంతకుముందు ఎట్లుంటుండే అంటే, యూ షుడ్ నో ద స్టాటిస్టిక్స్, 80,000 రూపీస్కి ఒక ఇల్లు ఇచ్చేవాళ్ళు. అందులో 20,000 రూపీస్ మీరు జేబులోంచి కడితే 60,000 వాజ్ ద లోన్. వేరాజ్ బీఆర్ఎస్ డ్రీమ్ ఏంటంటే, కేసీఆర్ డ్రీమ్ ఏంటంటే, ప్రతి ఒక్కరికి ఇచ్చే డిగ్నిఫైడ్ హౌసింగ్ 5,04,000 రూపీస్ ఇల్లు, అందులో 1 రూపీ కూడా మన ప్రజలు పెట్టుకోకూడదు, అన్నీ మేమే ఇవ్వాలి అన్నటువంటిది ఉండే. ఎస్, కొంచెం డిలే అయింది, కానీ
బంతిలు ఎక్కడ కూర్చున్నా పెట్టేటోడు మనోడైతే లడ్డు వస్తుంది అంటారు కదా. అట్లా కేసీఆర్ హెస్ ఆల్వేస్ డ్రీమ్డ్ అబౌట్ ఎవ్రీబడి హ్యావింగ్ ఎ హౌస్. కాబట్టి ఇట్ విల్ కంటిన్యూ, ద ప్రోగ్రామ్ విల్ కంటిన్యూ, ఇట్ విల్ నాట్ స్టాప్. ప్రాబ్లమ్స్ ఉండొచ్చు కొన్ని చోట్ల, బట్ స్టాపింగ్ ఈజ్ నాట్ ది ఐడియా. అందుకే మొన్న ఏం చేసినామంటే ఎవరెవరికి ప్లాట్స్ ఉంటే వాళ్లకు 3 lakhs డైరెక్ట్గా ఇచ్చినాం, సో దే కెన్ బిల్డ్ ఎ హౌస్ అని చెప్పి. సో దట్ వాజ్ అ టెంపరీ రిలీఫ్, బట్ అల్టిమేట్ ఐడియా ఇస్ టు కీప్ బిల్డింగ్ ద డబుల్ బెడ్రూమ్ హౌసెస్ అండ్ వీ విల్. మన మొత్తం టార్గెట్ 8 lakhs ఉండే స్టేట్లో కట్టాలి అని, అందులో ఓన్లీ 4 lakhs కట్టగలిగినాం, ఇంకా మిగతా అండర్ ప్రాసెస్ ఉన్నాయి, బట్ వీ విల్ కంటిన్యూ ద ప్రోగ్రామ్. ఎప్పుడు జరిగే ప్రోగ్రామ్. కార్యక్రమంలో చాలా ఉత్సాహంగా పాల్గొన్నటువంటి యువత అందరికి కూడా, ప్రతి ఒక్కరికి కూడా కృతజ్ఞతలు తెలియజేస్తూ ఉన్నాం. ఈ కార్యక్రమం చాలా ఉత్సాహంగా మీ అందరి భాగస్వామ్యంతో పాల్గొన్నందుకు, ఇక్కడ పాల్గొన్నటువంటి ప్రతి యువత కూడా పేరు పేరున కృతజ్ఞతలు తెలియజేస్తూ, ఈ యొక్క కార్యక్రమంలో పాల్గొన్న కవిత గారికి ధన్యవాదాలు తెలియజేస్తూ ఉన్నాం. ఓకే ఓకే కూర్చోండి. ఒక్క విషయం, సో 2 ప్రామిసులు గుర్తున్నాయి కదా, ఏం ప్రామిస్ చెప్పండి. న్యూస్ పేపర్ 15 మినిట్స్, 20యా, వెరీ గుడ్. ఇంకోటి ఓటింగ్ పక్కా వేస్తారు కదా, సెలెక్ట్ ద బెస్ట్ పాసిబుల్ క్యాండిడేట్ బట్ ప్లీజ్ ఓట్. మీరు అక్కడే ఉంటే ఫస్ట్ నేను మీతో ఒక సెల్ఫీ దిగుతా, తర్వాత దెన్ విల్ టేక్ ఇండివిజువల్ సెల్ఫీస్. డాన్స్ ఆన్ రామక్క సాంగ్, దేక్లెంగే సాంగ్ డాన్స్ వన్ సెట్. రాజకీయాలు చెడిపోయాయని దూరంగా ఉంటే దుష్ట పాలనలో జీవితం గడపాల్సిన శిక్షణ అనుభవించాల్సి ఉంటుందని ప్రముఖ తత్వవేత్తలు ఎందరో చెప్పారు. కాబట్టి ఓటు మన హక్కు, ఆ ఓటును కాపాడుకొని తెచ్చుకున్న తెలంగాణను కాపాడుకుంటామనే ఉద్దేశంతో ఈ యొక్క కార్యక్రమంలో ప్రశ్నలు గురిపించినటువంటి యువత అందరికీ కూడా కృతజ్ఞతలు తెలియజేస్తూ ఉన్నాం. జై తెలంగాణ. అమ్మాయిలు ఎత్తిన తన దింతలపై పట్టిన చండీడు వనపై కారు గుట్టుకోటే సాయ.
ఎవరు దయచేసి పిల్లలు ఎక్కడ వాళ్ళు ఎక్కడ ఉండాలి ఇవాళ తర్వాత మనం డిస్టర్బ్ చేయకూడదు.